ވަޑައިގެން އެކި ފަރާތްތަކާ ވާހަކަ ދެކެވެމުން އައިސް އެއްވެސް ހައްލެއް ނުލިބި މިއަދާ ހަމަ މިއައީ. އަދި އަޅުމެން މި އިންވެސްޓް ކޮށްގެން މިކަން ކުރާނެ ފަރާތެއް ހޯދަން ވެސް މަސައްކަތް ކުރިން އިރާދަކުރެއްވިއްޔާ. އެހެންނަމަވެސް މި އެކަށީގެންވާ ކަހަލަ ގޮތަކަށް މިކަން ކުރިއަށް ދާނެ ގޮތަކަށް އަދިއެއް އަޅުމެންނަކަށެއް ޝައުގުވެރިކަމެއް ލިބިފައެއް ނުވޭ. އަޅުމެންނަށް އަންނަ މި އެންމެ ފަހުން ހުށަހެޅުނު މި ބިޑްތަކުގަ ނޫނީ ޕްރޮޕޯސަލްތަކުގަ ވެސް ހުންނަނީ މާލެއިން ވަރަށް ބޮޑެތި ބިންތައް މީގަ ހިމަނަން ޖެހޭ ގޮތަށް ހުށަހެޅުންތައް އައިސްފަ. އެހެންވީމަ، އެއީ ހަގީގަތުގަ މިހާ ތޮއްޖެހިފައި ތަނެއްގަ އެހާ ފީޒިބަލް ކަމަކަށް ނުވެއްޖެ، އެހާ ބައިވަރު ބިން މި އެލޮކޭޓް ކޮށްގެން، މި ވިޔަފާރި އުސޫލުން މި ކުރިއަށް ގެންދާ ގޮތަކަށް އިންވެސްޓްމަންޓް މި ދޫކޮށްލުން. އެހެންވީމަ، މިހާ ދުވަސް މިކަމުގަ އަޅުމެން މިކަމުގަ މަސައްކަތްކޮށް އަދި މިހާ ބޮޑު މައްސަލައެއްގަ ހައްލެއް ނުލިބި ދާތީ، ކަމާބެހޭ ފަރާތްތަކުގެ ވެސް މި އިޝާރާތެއް ވެސް މިކަމުގަ ނުވޭ. މަސައްކަތް ކުރައްވާ ތަނެއް ވެސް ނުފެނޭ. އެހެންވީމަ، އަޅުމެން ހިތަށް މިއެރީ، މި ކައުންސިލްގަ އަޅުމެން ގޮތެއް ނިންމަން ހިނގާށޭ އަޅުމެންގެ މި އާމްދަނީގެ ތެރެއިން މި ފައިސާ މިކަމަށް ކޮންމެސް ވަރަކަށް އެލޮކޭޓް ކޮށްގެން، މި އަޅުމެންގެ އަމިއްލަ ބާރުގަ އަޅުމެން އަމިއްލައަށް ހަދައިގެން ހިންގާ ފެސިލިޓީއެއް ޤާއިމް ކުރުމަށް. މާނަޔަކީ، ކައުންސިލްގެ ޚަރަދުގަ މި ފެސިލިޓީއެއް، ކެޓް ފެސިލިޓީ އަދި ވެޓް ކްލިނިކަކާ އެއްކޮށް، ކެޓް ޝެލްޓަރ ނޫނީ ކެޓް ފެސިލިޓީއެއް ހަދާ، މި އެތަނުގަ މި ހަމަ އެތަން އިކުއިޕްކޮށް، މޭންކޮށް، ވާހަކައަކީ ކަމާބެހޭ އެކްސްޕަރޓުން ވެސް އަޅުމެން ހަމަ ހަޔަރކޮށްގެން ލައިގެން. ދެން އެތަނުގަ މި ހަމައެކަނި މި ބުޅަލަށް ޓްރީޓްމަންޓް ދިނުން އެކަންޏެއް ނޫނޭ. ހަމަ މި ވެޓް ކްލިނިކެއްގަ ވިއްޔާމު ހަމަ އާއްމުކޮށް ހަމަ ހުރިހާ ކަހަލަ ހުރިހާ ވައްތަރެއްގެ ޖަނަވާރުތަކަށް ވެސް ހަމަ މި ޓްރީޓްމަންޓް ދޭން ބޭނުންވާ ފަރާތްތަކަށް ވިޔަފާރި އުސޫލުން ޓްރީޓްމަންޓް ދެވޭނެ. ދެން މިފަދަ އިމާރާތެއް އަޅައިގެން، ދެން އަޅުމެންގެ، އަޅުމެން މިކަމުގަ ވިސްނާލާއިރުގަ، މި މާލެއަށްވުރެ މި ވިލިމާލޭގަ މި ކަހަލަ ފެސިލިޓީއެއް ގާއިމްކުރުން ތަންކޮޅެއް ރަނގަޅު ކަމަށް ފެނޭ. ދެން މާ ބޮޑެތި، މާ ބޮޑު ޖާގައެއް ނުނަގާ ގިނަވެގެން 3000، އެއަށްވުރެ ކުޑަ 2500 ވަރަކަށް ބިމެއްގަ ދެތިން ބުރިއަށް އިމާރާތެއް ހަދާ، އެތަނުގަ އެއް ފްލޯއަކީ ކްލިނިކް، އަނެއް ދެ ފްލޯގެ ކެޓް ފެސިލިޓީ ހިންގާ ގޮތަށް ހަދައިގެން އަޅުމެން މިކަން ކުރަން އުޅެގެން، މިކަން ކުރެވޭތޯ މަސައްކަތް ކުރުން. އެއީ އަޅުގަނޑު ހިތުން މިހާރު ދެން އަޅުމެން މި އެވެސް އެކްސްޕްލޯ ކުރަން ޖެހިފައި މިވަނީ. އެހެންނަމަވެސް ފައިސާ ކައުންސިލް ބަޖެޓުން ޚަރަދު ކުރެވޭނީ ހަމަ ކައުންސިލުން ނިންމާ ކަމުގަ ވާތީ. އަޅުގަނޑު ޕޭޕަރެއް ސަރކިއުލޭޓް ކޮށްލޭ ވަރަށް ތަފްސީލް ކުރެވިފަ ނުވާތީ ޕޭޕަރެއް ނަހަދާ އަޅުގަނޑު އަތުގަ ހަމައެކަނި ރަފް އަގުތަކެއް ހަދާލާފަ ހުރީމަ. މި ގާތްގަނޑަކަށް 5 ވަރަކަށް މިލިއަން، 5 ޓު 8 މިލިއަން ތެރޭގަ އޭގެ ކްލިނިކް ބަޔާ އެއްކޮށް، އިމާރާތަށް 5 ވަރަކަށް މިލިއަން، 2500 ފޫޓު ތަނެއް ތިން ބުރިއަށް ހަދާ ނިންމަންޏާ ހަމަ ވަރަށް ކުޑަ މި ކޮސްޓެއްގަ ރޭޓްތަކެއްގަ ހަދައިގެން އެވަރުވެސް ވާނެ. މިހާރު ކޮންސްޓްރަކްޝަން ރޭޓްތައް ވަރަށް ބޮޑު. އެހެންނަމަވެސް، ވަރަށް ކޮސްޓް އިފެކްޓިވްކޮށް ކޮށްފިއްޔާ 5 ވަރަކަށް މިލިއަނުން ނިންމިދާނެ ކަންނޭނގެ އިމާރާތް. ދެން އޭގެ ކްލިނިކާ އެއްކޮށް މި މީހުން ހަޔަރ ކުރުމާ ހުރިހާ ކަމަކަށް 8އެއްކަ މިލިއަން. އަޅުގަނޑަށް ހީވަނީ 8 ޓު 9 އަށް ވުރެ ބޮޑެއް ނުވާނެ. 5 މިލިއަނާ 8 މިލިއަނާ ދޭތެރޭގަ ރޭންޖެއްގަ އަޅުގަނޑުމެންނަށް ދެން މި ބިޑުކޮށްގެން ކުރާ ކަމެއް މާލޭގެ ގަވާއިދު ތެރެއިން ގެންދަންޏާ އެޑްވާންސް ޕޭމަންޓަށް އެދެން 100% ފުރަތަމަ ދޭން ޖެހޭނެ. ދެން ޕްރޮގްރެސް ޕޭމަންޓްސްތައް އަޅުގަނޑު ހިތުން މިކަހަލަ އިމާރާތެއް މި ސްކޭލްގަ ހައެއްކަ މަސް ތެރޭގަ ބިލްޑްއަޕްކޮށް ހަދާފިއްޔާ، މާނައަކީ ސްޓީލް ސްޓްރަކްޗަރ އެއްގޮތަށް ބޭރުން ގެނެސްގެން ހަދަންޏާ ހައެއްކަ މަސް ތެރޭގަ ނިމޭނެ. އެހެންވީމަ އެ މަސްތަކަށް ބަހާލަން އެދެންވެސް އެދިދާނެ އަޅުގަނޑުމެންގެ މި ބަޖެޓުން. ދެން އެސްޕީއަށް ކުޑަކޮށް އެއްޗެއް ވިދާޅުވުން އަޅުގަނޑު އެދެން. އެއީ ބަޖެޓާ މި މާލީ ހުރިހާ ކަމެއްގަ މި ޖަވާބު ދެއްވަން ޖެހޭ، ދެއްވާނެ ބޭފުޅަކީ އެސްޕީ ކަމަށް ވާތީ. އެއީ އެގޮތަށް މި ސްޓެގަރ ކޮށްލަން ޕޭމަންޓްސް އެދެންޏާ އަޅުގަނޑުމެންނަށް މެނޭޖް ކުރެވިދާނެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ދެން އިމާރާތް އެޅުމާ ކްލިނިކްގެ މި އިކްއިޕްމަންޓްސް ލުމާ އެބައި ވަކި ކަމެއް. އެކަންތައް ވަކިކޮށްލަން ހަމަ ކުރެވި އެމްއީސީއަށް ފައިނޭންޝަލީ ވަޔަބަލް ކުރެވިފަ، މެނޭޖް ކުރެވިފަ، އަޅުމެންނަށް މި ހައެއްކަ މަސް ތެރޭގަ މިކަން ނިންމެންޏާ މިއަންނަ އަހަރުގެ މި ސެޕްޓެމްބަރ ކުރީކޮޅު މިކަމާ އުޅެން ފެށެންޏާ، އޭރު ޕާސްކޮށްގެން އުޅެން ފަށަންޏާ، އޭޕްރީލާ ހަމަޔަށް ދާން ވާއިރަށް ތަން ހުންނާނީ ހައެއްކަ. އެހެންވީމަ އެބަޖެހޭ ކައުންސިލުން މި އަޅުމެން އަބަދުވެސް ދައްކާ ވާހަކައަކީ އެހެން ފަރާތްތަކުން ކަންކަން ކުރޭތޯ މަސައްކަތްކޮށްފަ ދެން އެ ފަރާތްތަކުގެ އެއްބާރުލުން ނޫނިއްޔާ އަޅާލުމެއް ނުލިބުނަސް އަޅުމެންނަށް މާލޭގެ ރައްޔިތުންނަށް ހުންނަ ކަންކަން ލުއިކޮށްލާނެ މަސައްކަތެއް ވަނީ. އަޅުމެންނަށް އެބަ ލާޒިމްވެގެންވޭ އާއްމު ސިއްހަތުގެ ރައްކާތެރިކަން އަދި ޖެނެރަލް ވެލްބީއިން ހަމަ މާލެ ސިޓީގެ މާހައުލު ރަނގަޅުކުރުން އެކަހަލަ ކަންތައްތައް ކައުންސިލަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް ގާނޫނީ އިމުގެ ތެރެއިން މަނާނޫން ހުރިހާ ކަމެއް ކުރުމަށް. އެހެންވީމަ މިކަމުގަ މިގޮތަށް އުޅުމަކީ ކޮބާކަމަށް ގަބޫލުކުރެވޭތީ ތިބޭފުޅުންނަށް މަޝްވަރާ ކޮށްލަން ގެނައީ. ދެން ކޮންމެއަކަސް ޑީޓެއިލްތަކެއް މިކޮޅުން ކައުންސިލުން މި ފާސްވީމަ ޑީޓެއިލް ޕޭޕަރެއް އޭގެ އެހެންވީމަ މިދެންނެވި ކަހަލަ ފިގަރސްތަކެއް އަޅުގަނޑު މެނޭޖް ކުރެވިދާނެތޯ ވިދާޅުވެފަ ދެން. 975 ވަރު. އޭގެ މާނައަކީ 975 އަންނަނީ ބިލޯ މިލިއަން. މި އަދަދަކީ އަޅުމެންނަށް މިހާރުވެސް ބަޖެޓުގެ ތެރޭ މި ފައިސާގެ ފިނޭންސް އަޅުމެންނަށް ލިބެންޖެހޭ މި ފައިސާގެ ދަތިކަމެއް ނެތި އަޅުމެންނަށް ލިބޭ ކަމުގަ ވަނީ ނަމަ ހަމަ ކުރިއަށް ގެންދެވިދާނެ އަދަދެއް ފަސޭހަކަމާއެކީ. ދެން މިކަހަލަ ސިވިލް ޕްރޮޖެކްޓެއް ވީމަ މި އަންނަނީ އޭގެ ޑިވެލޮޕްމަންޓް ފޭސްތަކަށް ބަހާލެވިގެން އެ ޕްރޮގްރެސް ޕޭމަންޓް ގޮތުގަ މި ޕޭމަންޓްތައް މި އަންނަނީ. އެހެންވީމަ ޕްރޮގްރެސް ޕޭމަންޓަކީ އަޅުމެންނަށް ލިބޭ ފައިނޭންޝަލް ކޮމިޓްމަންޓްގެ އަނެއް ބާޑަން ތަންކޮޅެއް ލުއިވެގެން ދާކަމަށް އެއްފަހަރާ ޕޭ ކުރުމަށް މި އެ ޖެހޭ ޖެހުމަށްވުރެ ބޮޑަށް. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް އަޅުމެންނަށް ޕޭމަންޓް އަނެއް ރާވާލެވިއްޖިއްޔާމު ވަރަށް ފަސޭހަކަމާއެކު ހަމަ މުޅި ޕްރޮޖެކްޓް އަޅުމެންނަށް ނިންމާލެވިދާނެ. އެހެންވީމަ މޭޔަރ ތި ވިދާޅުވި ހަމަ ވަރަށް ފުރިހަމަކޮށް ތި ވިދާޅުވީ. އެ ކުރިއަށް ގެންދެވިދާނެ ކަމެއް މިހާރުވެސް އަޅުމެންގެ ބަޖެޓުގެ ތެރޭ. މިއަދު މި ބަޖެޓް ވެސް ކުރެވިފަ އަޅުމެން ވާނީ މިކަހަލަ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްތަކަށް އަޅުމެންގެ މި އާމްދަނީ ބަޖެޓުން ހަރަދު ކުރާ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑު އެ ވާހަކަ ދަންނަވާލީ. ކޮމިޓީ ސަމާލުކަމަށް. މުޅި އަނެއް ފްލޯގެ ސަމާލުކަމަށް. އޯކޭ، ޝުކުރިއްޔާ އެސްޖީ. އެހެންވީމަ މިދެންނެވި ރޭންޖުގަ 5 ޓު 8 މިލިއަން އެއީ ފުލް ކޮމްޕްލީޝަނާ އެކީގަ ވެއްޖިއްޔާމު އަޅުމެންނަށް މެނޭޖް ކުރެވިދާނެ ކަމަށް އެބަ ގަބޫލު ކުރެވޭ. އެހެންވީމަ މިކަމުގަ އަޅުމެން މަސައްކަތް ކުރުމުގަ ހަމަ މި ތިބޭފުޅުން ގޮތެއް ނިންމަވާ ދެއްވީމަ އަޅުމެން ދެން އޮންނަ މަރުހަލާއަށް ދާނެ ޑީޓެއިލް ޑިޒައިން ނޫނީ އޭގެ މި ޕްރޮކިއުމަންޓް ސްޓޭޖަށް ދިޔުން ދެއްތޯ. އެހެންވީމަ ދެން ވިލިމާލެ އަޅުގަނޑު މި ޕްރިފާ ކުރާ ސަބަބަކީ، މި ހުށަހަޅާ ސަބަބަކީ، މާލޭގަ ވަރަށް ތޮއްޖެހިފަ، ވަރަށް ބިމުގެ ދަތިކަން ވަރަށް ބޮޑު، އަނެއްކާ މިކަހަލަ ކަމެއް ކުރުމުގަ ވަރަށް އުނދަގޫތަކެއް ހުރެދާނެ. ދެން މިކިޔެ އަނެއް މި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ އެހާ މި ޑެންސް ޕޮޕިއުލޭޓެޑް އޭރިއާއަކާ އެހާ ގުޅޭ ކަމަކަށް ނުވޭ. އެހެންވީމަ އެ ގޮތުން ވިސްނާފަ އެހެން މި އަނެއް ޕްރޮޕޯސް ކުރަނީ. އާދެ، އެހެންވީމަ އަޅުގަނޑު ހުޅުވާލަން އިނގޭތޯ ފުރުސަތު. ތިބޭފުޅުން މިއަށް މަޝްވަރާ ހުށަހަޅުއްވަން. އާދެ، ޝުކުރިއްޔާ. ސައިފް. ނަހުލާ، ދެން ސައިފް. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުން ގަބޫލުކުރާ ގޮތުގަ ހަމަ މިއަދުގެ މި އެޖެންޑާ ކުރެވިފަ މި މައްސަލަޔަކީ މާލެ ސިޓީގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު މި ތަކުލީފަކަށް ނުވަތަ އުނދަގުލަކަށް ވެފަ އޮތް ކަމެއް މި ބުޅަލުގެ މައްސަލަޔަކީ. މާލެ ސިޓީގެ މި ހަމަ ބައެއް ކައުންސިލަރުން ފާހަގަ ކުރައްވާފަ އެބަހުރި މީގެ ކުރިން ހަމަ މި ބުޅަލުގެ މި މައްސަލާގަ ކައުންސިލް ބައްދަލުވުމެއްގަ ވެސް ވަނީ ވާހަކަ ދެކެވިފަ. އެހެންވީމަ ބައެއް ދާއިރާތަކުގެ ކައުންސިލަރުން ހަމަ މި މައްސަލަޔާ ގުޅިގެން މާލެ ސިޓީގެ ރައްޔިތުންނަށް ދިމާވާ، މިކަމުގަ ދިމާވާ ދަތިތަކާ، ބުޅަލުގެ ސަބަބުން ދިމާވާ އުނދަގޫތަކުގެ ވަރަށް ބޮޑެތި މައްސަލަތަކުގެ ވާހަކަ މި ކައުންސިލް ފްލޯގަ މީގެ ކުރިން ވެސް ބައްދަލުވުމެއްގަ ވަނީ ދެކެވިފަ. ހަމަ އެގޮތަށް ވިލިމާލެ ދާއިރާގެ ކައުންސިލަރުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވެސް ވާނީ މި މައްސަލަޔަކީ ބޮޑު މައްސަލައެއް ގޮތަށް ފާހަގަކޮށްފަ. ވިލިމާލެއަކީ މީގެ ކުރިން ވެސް ވެޓް ކްލިނިކެއް ނުވަތަ ބުޅާ ކްލިނިކެކޭ އަޅުގަނޑު ދަންނަވާނީ ގިނަ ބަޔަކަށް އެ ފަހުމްވާނެ ގޮތަށް ދަންނަވަން ވެގެން. އެކަހަލަ ކްލިނިކެއް މީގެ ކުރިން ވެސް ވިލިމާލޭގަ ހުރި. ވިލިމާލެ މީގެ ކުރިން ވަނީ މިކަހަލަ ކްލިނިކެއްގެ ތަޖްރިބާ ވަރަށް ރަނގަޅަށް ކޮށްފަ. ބަލި ބުޅާތައް މިހާރުވެސް ވިލިމާލެ ތެރޭގަ ވަރަށް ގިނަވާނެ. އެއީ ހަމަ ވިލިމާލެ ވަރަށް ގިނަ ރައްޔިތުންގެ ޝަކުވާއަކީ. ހަމަ މާލެ ސިޓީގެ އެހެން ދާއިރާތަކުގެ ޝަކުވާއެކޭ އެއްގޮތަށް. ވެޓް ކްލިނިކަށް ދައްކަން ގޮސް ކަމަށް އަޅުގަނޑަށް ދެން ގަބޫލު ކުރެވެނީ. ދާއިރާގެ ގިނަ ރައްޔިތުންގެ ފަރާތުން އެ ވާހަކަތައް އައިއްސަ ހުރީ އެގޮތަށް. އެހެންވީމަ އެހެން މި ދަންނަވަނީ. ބަލި ބުޅާތަކެއް ވިލިމާލެ ތެރެއަށް ދޫކޮށްލާ ވާހަކަޔަކީ އެއީވެސް ވިލިމާލޭގެ ރައްޔިތުންގެ ފަރާތުން ކެމްޕޭން ތެރޭގަ އަޅުގަނޑަށް ލިބިފައި އޮތް ވަރަށް ބޮޑު ޝަކުވާއެއް އެއީ. އެހެންވީމަ، އެކަން ވެސް އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް، މިއަދުގެ މި ބައްދަލުވުމުގަ ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. ވިލިމާލެއަކީ އަޅުގަނޑު ދަންނަވާނީ ފަސްގަނޑުތައް ގިނަ، މަގުތަކުގަ ފަސްގަނޑުތައް ގިނަ ތަނެއް ވިލިމާލެއަކީ. ވެލިކޮޅެއް އޮތިއްޔާ އެތަނެއްގަ ބުޅާ ނަޖިސް ހުންނަ ކަމުގެ ޝަކުވާއަކީ ދާއިރާގެ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑަށް އައިއްސަ އޮތް ޝަކުވާއެއް. އަދި ޚާއްޞަކޮށް ތިން މިސްކިތް ވިލިމާލޭގަ އިންނަ އިރުގަ، މިސްކިތަށް ހުންނާނީ ވެލި ލާފަ، ދޮންވެލި ލާފަ ހުންނާނީ. މިސްކިތުގަ ވެސް ބުޅަލުގެ ނަޖިހުގެ ވާހަކަޔަކީ އަޅުގަނޑާ ހިސާބަށް ޝަކުވާގެ ގޮތުގަ އައިއްސަ އޮތް ކަމެއް. އެހެންވީމަ އެކަން ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ވިލިމާލޭގެ ރައްޔިތުންގެ ތާއީދު އޮތް ކަމެއް ނޫން، މެޖޯރިޓީ ރައްޔިތުންގެ ތާއީދު އޮތް ކަމެއް ނޫން މި ކަމަކީ. އެއީ ވިލިމާލޭގެ ރައްޔިތުންގެ، ގިނަ ރައްޔިތުންގެ ފަރާތުން ހުރިހާ ގެޔަކަށް ކެމްޕޭންގެ ތެރޭގަ ވަން މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ގިނަ ގޭގެއިން ވިދާޅުވެފަ އޮތް ވާހަކަޔަކީ އަޅުގަނޑުގެ ކަންފަތުގަ ހުރި ވާހަކަ މިހާރުވެސް. މި މައްސަލަޔަކީ ބޮޑު މައްސަލައެއް. މާލެ ސިޓީގެ އެހެން އަވަށްތަކަށްވެސް ދިމާވެފައި ގޮތަށް ވިލިމާލެއަށް ޚާއްޞަކޮށް އަޅުގަނޑު ދަންނަވާނީ ހަމަ މީ ވަރަށް ބޮޑު މައްސަލައެކޭ. ދާއިރާގެ ރައްޔިތުންގެ، މެޖޯރިޓީ ރައްޔިތުންގެ ބަސް އަޅުގަނޑު މިވަގުތު މިތަނުގަ މި ދަންނަވަނީ. އަޅުގަނޑު މިހެން ދެންނެވީމަ ފަހަރުގަ ރައްޔިތުންގެ ބައްދަލުވުމަކަށް ވެސް ހިނގައިދާނެ. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މިހާތަނަށް ވިލިމާލޭގެ އެހެން ބާއްވާ ރައްޔިތުންގެ ބައްދަލުވުމަށް 50އަކަށް ދާއިރާގެ ރައްޔިތުން ވަޑައިން އޭގެ ތެރެއިން 10 ވަރަކަށް މީހުން ހަޅޭއްލަވާފަ އެ ނިންމާ ނިންމުމަކީ އެއީކީއެއް މުޅި ވިލިމާލޭގެ މެޖޯރިޓީގެ ނިންމުމެއް ނޫނޭ. ވިލިމާލޭގެ މެޖޯރިޓީގެ ރައްޔިތުންގެ ވޯޓާއެކު އައިސް އިން މީހެއް އަޅުގަނޑަކީ. އެއް ވޯޓު ދެ ވޯޓުގެ ތަފާތަކުން ނޫން، ތަފާތު ބޮޑު ނަތީޖާއެކު. އެހެންވީމަ، ދާއިރާގެ މެޖޯރިޓީގެ ރައްޔިތުންގެ އަޑު އަޅުގަނޑު މިތަނުގަ މިއަދު މި ބަޔާން ކުރަނީ. އެހެންވީމަ، ރައްޔިތުންނަށް މިހާތަނަށް ވެސް އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވާ ނިންމުންތަކެއް މި ކައުންސިލުން ވަނީ ގިނަ ނިންމުންތަކެއް ނިންމާފަ އަޅުގަނޑުގެ ވޯޓާއެކީގަ. އެކަމަކު މިއަދުގެ މި މައްސަލާގަ ދާއިރާގެ ރައްޔިތުންގެ ހައްގުގަ އަޅުގަނޑަކަށް މިކަމަކަށް ތާއީދު ކުރެވޭކަށް ނެތް ވިލިމާލޭގަ މިކަން ކުރާކަށެއް. އަޅުގަނޑު ބޭނުމެއް ނޫން މާލެ ސިޓީގެ އެހެން އަވަށެއްގަ ވެސް ހަގީގަތުގަ މިކަން ކުރާކަށް. އެއީ މާލެ ސިޓީއަކަށް މީ ހަމަ މާލެ ސިޓީގެ ގިނަ، މީ މާލެ ސިޓީ ކައުންސިލް މީ. އެހެންވީމަ މާލެ ސިޓީގެ ރައްޔިތުންގެ ވާހަކަ މިތަނުގަ ދައްކާނީ. އެހެންވީމަ މާލެ ސިޓީގެ ރައްޔިތުންނަށް ތަކުލީފަކަށް ތުރާލަކަށް ވެފަ އޮތް ކަމެއް ހަގީގަތުގަ ކަމަކީ. އެހެންވީމަ، ރައްޔިތުންނަށް ފައިދާ ހުރި، ރައްޔިތުންނަށް ވަރަށް ގިނަ ކަންކަމުގަ ފައިދާޔާ ލާބަ ހުރި ގިނަ ނިންމުންތަކެއް ނިންމާ، އަޅުގަނޑު އެކަމަކަށް ފަހުރުވެރިވާ ގިނަ ނިންމުންތަކެއް ނިންމާފައި ކައުންސިލެއް މި ކައުންސިލަކީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ވަރަށް އެދެމެ، މިއަދުގެ މި މައްސަލާގަ މެޖޯރިޓީ އޮވެގެން ކޮންމެ ގޮތަކަށް ނިންމިދާނެ. އެހެންނަމަވެސް، އަޅުން ގަބޫލުކުރަނީ މި ކައުންސިލުން އަބަދުވެސް ކަންކަން ނިންމަވާނީ ދާއިރާގެ ރައްޔިތުން، ދާއިރާތަކުގެ ރައްޔިތުން، މާލެ ސިޓީގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަމަށް. އެހެންވީމަ، ދާއިރާގެ ކައުންސިލަރުގެ ހައިސިއްޔަތުން މި ވިލިމާލެ ދާއިރާގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ވާތީ، މިހާރުވެސް މި މައްސަލަޔަކީ ވިލިމާލޭގެ ބޮޑު މައްސަލަޔަކަށް ވާތީ، އަޅުގަނޑު ބޭނުމެއް ނޫން އެތަނުގަ މި ތިންބުރީގެ އިމާރާތެއް 3000 އަކަފޫޓުގެ. ވިލިމާލެއަކީ ވަރަށް ގިނަ ޚިދުމަތްތަކެއް މިހާރުވެސް ބޭނުން ވެފަ އޮތް ތަނެއް، ބަޔަކު ވަރަށް ބޮޑަށް އިހުމާލު ވެފަ އޮތް ތަނެއް، ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ލިބެންޖެހޭ ތަނެއް، މާލެ ސިޓީގެ އަވަށެއް. އެހެންނަމަވެސް، އަތޮޅު ތެރޭގެ ރަށަކަށްވުރެ ޚިދުމަތުގެ ގޮތުން ފެންވަރު ދަށްކޮށް އޮތް ތަނެއް މާލެ ސިޓީގެ ވިލިމާލެއަކީ. އެހެންވީމަ، 3000 އަކަފޫޓަކީ ވިލިމާލެއަށް، ވިލިމާލެއަކީ ބިމުގެ ގޮތުން ވިލިމާލޭގެ ރައްޔިތުންނަށް އެތަން ކުޑަ، ވިލިމާލެއަކީ ކުޑަކުޑަ ތަނެއް. ގިނަ ޚިދުމަތްތަކެއް މާލެ ސިޓީގެ އަވަށެއް ކަމަށް ވާއިރުގަ ވިލިމާލެ ރައްޔިތުން ގަބޫލުކުރާ ގޮތުގަ އަދި އަޅުގަނޑު ވެސް، އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ކައުންސިލް ވެސް ގަބޫލުކުރާނެ މާލެ ސިޓީގެ އަވަށެއް ކަމަށް ވާއިރުގަ ވިލިމާލެއަކީ ވެސް ހަމަ މާލެ ސިޓީގެ އެހެން އަވަށްތަކެކޭ އެއްގޮތަށް ޚިދުމަތްތައް ވެސް ލިބެންވާނެ ތަނެއް ކަމަށް މި ކައުންސިލް ގަބޫލުކުރުމާ މެދު އަޅުގަނޑުގެ އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑު ގަބޫލުކުރަނީ އެގޮތަށް. އެހެންވީމަ، ވިލިމާލެއަކީ ވަރަށް ގިނަ ކަންތައްތަކެއް އެ ތަނުގަ ދާއިރާގެ ރައްޔިތުން ބޭނުންވާ ތަނަކަށް ވާއިރުގަ، އެތަނަކީ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ވަރަށް ބޮޑަށް ބަޔަކު އިހުމާލުވެފަ އޮތް ތަނެއް. މާލެ ސިޓީގެ އަވަށަކަށް ވާއިރުގަ އަތޮޅު ތެރޭގެ ރަށަކަށްވުރެ ޚިދުމަތުގެ ގޮތުން ފެންވަރު ދަށްކޮށް މާލެ ސިޓީގެ ވިލިމާލެ އޮންނާނެ ފެންނަ. ހުރިހާ ކައުންސިލަރުން ވެސް އެކަން ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ، މި ކައުންސިލުން އަބަދުވެސް މަސައްކަތް ކުރަނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުންނަށް ފައިދާޔާ ލާބަ ލިބިދެނިވި ގޮތަށް އަބަދުވެސް ކަންތައް ކުރަން. އަޅުގަނޑު ހުންނާނެ ވަރަށް ގިނަ ކަންތައްތަކުގަ މި ކައުންސިލްގެ އެ ނިންމުންތަކުގަ ވޯޓު ދީފަ. އެއީ އަޅުގަނޑު ތާއީދު ކުރެވޭ ގިނަ ކަންތައްތައް މި ކައުންސިލުން ނިންމާފަ ވަނީ. އަޅުގަނޑު އެކަންކަމަށް ފަޚުރުވެރިވޭ މި ދަންނަވަނީ. އެހެންވީމަ ވިލިމާލޭގަ މިއަދު މިއޮތް މައްސަލަޔަކީ، މިއަދު މިއޮތް މައްސަލާގަ ވިލިމާލޭގަ މިވަރުގެ ކްލިނިކެއް ހަދަން އަޅުގަނޑަށް ހަމަ އެއްވެސް ގޮތަކަށް ތާއީދު ނުކުރެވޭ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. ތިން ބުރީގެ އިމާރާތެއް އަދި އަމުދުން މިހާ ބޮޑު ޚަރަދެއް ކައުންސިލުން ކުރައްވާ އިރުގަ، ދާއިރާގެ، ދާއިރާތަކުގެ ރައްޔިތުން އޭގަ ހިތްހަމަޖެހޭނެ ގޮތަށް، ދާއިރާގެ ރައްޔިތުންނަށް އޭގަ ބޭނުންވާނެ ގޮތަށް ކަންކަން ވެގެން ދިއުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ކައުންސިލުން އެކަން ކުރަން ވާނެ ވެސް ގޮތް، މި ކައުންސިލުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެކަން ކުރާނެ ވެސް ގޮތް. އެހެންވީމަ، 8 މިލިއަން ރުފިޔާ ޚަރަދު ކުރާއިރުގަ، ރައްޔިތުންގެ ހިތްހަމަޖެހުން އޭގެ ތެރޭގަ ހިމެނޭ ކަމަކަށް ވެގެން ދިއުމަކީ މި ކައުންސިލަށް ވެސް ލިބިގެންދާނެ ކުރިއެރުމަކަށް ވެގެން ދާނެ. އެހެންވީމަ، މިކަމަށް ވިސްނާވަޑައި، އަޅުގަނޑަކަށް ނުފެނޭ މިދަންނަވަނީ މާލެ ސިޓީގެ އެއްވެސް ދިމާލެއްގަ މިކަން ކުރާކަށް. އަޅުގަނޑަކަށް ނުފެނޭ. މީގެ ކުރިން ވެސް ކައުންސިލް ބައްދަލުވުމެއްގަ އަޅުގަނޑު އޮންނާނީ އެވާހަކަ އެގޮތަށް ދަންނަވާފަ. މި ސިއްހަތާ، އާއްމު ސިއްހަތާ ގުޅުން ހުރި ކަމަކަށް ވާއިރުގަ، މި ކޮންމެސް އެހެން ދިމާލަކަށް ބަދަލު ކުރަން ޖެހޭ މިކަން. އެހެންވީމަ، މި ވިލިމާލެއަކީ ވަސީލަތްތައް މަދު، ބިން ވެސް ކުޑަ ތަނަކަށް ވާއިރުގަ، ގިނަ ކަންތައްތަކެއް، ގިނަ ޚިދުމަތްތަކެއް އެތަނަށް ލިބިދޭން ޖެހޭ ތަނަކަށް ވާއިރުގަ، ވިޔަސް ކުރުކޮށްލަން މިހާރު ވަރަށް ގިނައިރު ދެއްތޯ. ބުޅަލުގެ ޚިދުމަތެއް ދޭން އެތަނުގަ 3000 އަކަފޫޓު ދޭން ދާއިރާގެ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑު ބަސްބުނަން ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ތާއީދު ނުކުރާ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ސައިފް ވަރަށް ގިނައިރު ވެއްޖެ ނަންގަވާ. ސައިފް ދެން ޑެޕިއުޓީ. ޝުކުރިއްޔާ. މި އެނގިވަޑައިގަންނަވާނެ މި އަދުގަ ކިތަންމެ ބަޔަކު ވަރަށް ލޯތްބާ އެއްކޮށް މިހާރު ކިތަންމެ ޖަނަވާރެއް ޕެޓްސްގެ ގޮތުގަ ގެންގުޅޭ. ބުޅަލާ އަދި އޭގެ އިތުރުން އެކި ބާވަތުގެ މި ދޫންޏާ އަދި މަސްމަހާ މެހި އަޅުގަނޑުމެންގެ ތެރޭގަ ގެންގުޅުމަކީ މިހާރު މީހުން އުފަލަކަށްޓަކާ ހިތްހަމަޖެހުމަށްޓަކާ ކުރާ ކަމެއް. އެހެންވީމަ އެ އެއްޗިއްސަށް މި ފަރުވާ ކުރެވޭނެ ގޮތެއް ކޮންމެހެން އޮތުމަކީ އެ މުހިއްމު ކަމެއް. އޭގެ އިތުރަށް ކައުންސިލަރ ނަހުލާ ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން މި ބުޅަލުގެ އުނދަގޫ، ބުޅަލުގެ ނަޖިހުގެ އުނދަގުލަކީ ވަރަށް ބޮޑަށް މިހާރު މާލޭގެ އާއްމު ސިއްހަތަށް ގެއްލުންވާ ދަރަޖައަށް ފޯރާފަވާ މައްސަލައެއް. އެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ބުޅާ މަދުކުރަން. ބުޅާ މަދުކުރުމަށްޓަކާ އެ ބުޅާ ނިއުޓަރ ކުރެވޭނެ ގޮތެއް އެބަ ހަދަންޖެހޭ. އަދި ކޮންމެސް ވަރަކަށް އޭގަ ބަލި އެއްޗިއްސަށް ކޮންމެސް ކަހަލަ ހައްލެއް ލިބޭނެ ގޮތެއް އަޅުގަނޑުމެން އެބަ ހަދަންޖެހޭ. އެހެންވީމަ، އެކަމަށްޓަކާ އަޅުގަނޑުމެން ވެޓް ކްލިނިކަކާ އެއްކޮށް މި ސަރވިސް ގާއިމް ކުރުމުގެ މަސައްކަތް، މި ކެޓް ޝެލްޓަރެއް ގާއިމް ކުރުމުގެ މަސައްކަތް މި ކުރެވެނީ. ދެން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑަކަށް މުޅިއަކުން އެއްބަހެއް ނުވެވޭ. ތަނެއްގަ ކެޓް ޝެލްޓަރެއް ނޫނީ ވެޓެއް ގާއިމް ކުރުމަކީ، އެތަނެއްގަ ބުޅާ ގިނަވެގެން ނޫނީ އެކަމަކުން މާބޮޑު ގެއްލުމެއް ނޫނީ ނުރައްކަލެއް މި އެތަނުގެ އާއްމު ސިއްހަތަށް ކުރިމަތިވާނެ ކަމެއް ކަމަކަށް ނޫނިއްޔާ އެ ހުންނަ ތަނެއްގެ ސަބަބުން މިއުޅެނީ ހައްލު ކުރަން ކަމެއް ކުރަން. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ކެޓް ޝެލްޓަރ އެޅުނީމަ އަމުދުން ވިލިމާލޭގަ ހުރި އެހެން އެގޮތަށް ބަލިކޮށް ހުރި ބުޅާ ނޫނިއްޔާ ގިނަވެގެން އޭގެ ނަޖިހުގެ އުނދަގޫ އެ ފޯރާ ކަންތަކަށް މާބޮޑު ލުޔެއް ލިބިގެން ދާނެ. އެހެން މި ހައްލަކާ ދިމާލަށް މިދަނީ. މިއުޅެނީކީ އެއްގޮތަކަސް އެތަނަށް އެއްކޮށްފަ ވިލިމާލެ ބުޅާ ދޫކުރާކަށް ނޫން. އެހެން އެ ތަސައްވަރުގަ ވާހަކަ ދެއްކެވުން އެންމެ ބުއްދިވެރިވާނެ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ދެން މީގެ އަޅުގަނޑުމެން ވިސްނާލޭ، މީގެ ކުރިން ވެސް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރުމަށްޓަކާ އެތައް ފިޔަވަޅުތަކެއް އެޅުނު. އެނގިވަޑައިގަންނަވާނެ މި އެޗްޑީސީއާ އެއްކޮށް ކުރީގެ މޭޔަރ ޝިފާ މުހައްމަދު ހުންނެވި އިރުގަ ހުރި އޮތީ އެއްބަސްވުމަކަށް އާދެވިފަ މި އެނިމަލް ޝެލްޓަރެއް ނޫނީ ކެޓް ޝެލްޓަރެއް ގާއިމް ކުރަން. އަޅުގަނޑު ހިތުން މި ފުލް މޫން އެ ހުރި ތަނުގަ ކުރީގެ އެ މިހާރު ފޭސް 2އަށް އެ ވަދެފަ އޮތް ރަށާ އެއްކޮށް އެކަން ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވުނީ. އެހެން ނަމަވެސް ވަކި ހިސާބަކުން މި ކައުންސިލް އައިމަ އެޗްޑީސީން އެކަން އަޅުގަނޑުމެންނަށް ވިޔަ ނުދެއްވުމަށްޓަކާ މި އެއްގޮތަކަސް އެއްބާރުލުމެއް ނުދީ ނިމުންއިރުގަ ހިލޭ ދޭން ނިންމާފަ ކުރީގަ ކައުންސިލަށް ހިލޭ ދޭން މި އެއްބަސްވުންތަކާ އެއްކޮށް ވާހަކަ ދެކެވި މަޝްވަރާ ކޮށްފައި ކަމެއްގަ އަޅުގަނޑުމެންނަށް މާ ބޮޑު އަގުގަ އެ ބިން ކުއްޔަށް ދެއްވާ ގޮތަށް ވާހަކަ ދެކެވުނީ. ކޮންމެ ގޮތަކަސް މައްސަލައަކީ ހައްލު ކުރަންޖެހޭ މައްސަލައެއް. އަޅުގަނޑުމެންނަށް މިހެން ބަލަހައްޓައި ނުތިބެވޭނެ. މި އާއްމު ސިއްހަތަށް ވަރަށް ބޮޑަށް މާލޭގަ އަމްދުން މި އެހާ ތޮއްޖެހިފަ އިންއިރު ބުޅާ ނަޖިސް މުޅި ރަށުގަ. އެހެންވީމަ އެކަމުގެ ޝަކުވާ ތަކުރާރުކޮށް ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންނަށް ލިބެމުން ދޭ. އެހެން އެކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ ފިޔަވަޅުތަކެއް އެޅުމަކީ އަޅުގަނޑު މި ވަރަށް ތާއީދު ކުރާ ކަމެއް އިނގޭތޯ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ. ކައުންސިލަކަށް މާބޮޑު އާމްދަނީ ނުއެއް ލިބޭ ދެއްތޯ. ދެން އަޅުގަނޑުމެންނަށް ވެސް ހަގީގަތުގަ މި ފައިސާ ހަމަ އެހެން ކަމަކަށް އެލޮކޭޓް ކުރަން ހަމަ މާ ހަމަ މި ބޭނުންވެދާނެ. ކަމަކު މި ކަމުގެ ބޮޑުކަމުން މި ކަމަށް އަޅުގަނޑުމެން މިހާތަނަށް ގާތްގަނޑަކަށް މިހާރު 15 16 މަސް ވީ މަސައްކަތް ކުރާތާ އެއްވެސް ހައްލެއް ނުލިބި މިހާ ބޮޑުވެގެން ދިޔައިމަ ޕްރަޔޮރިޓައިޒް ކުރުން ކުރާނީތޯ ނޫންތޯ ދެއްތޯ މި ޑިސިޝަން ނަގަން މި ޖެހެނީ. މި ހަމަ ހަގީގަތުގަ މި ފައިސާއިން ކުރެވިދާނެ އެހެން ބައިވަރު ކަންތައްތައް ހުންނާނެ. އެއްގޮތަކަށް ވެސް މި ފައިސާ ގިނަވެގެންނެއް ނޫން އަޅުގަނޑުވެސް މި އުޅެނީކީއެއް. އެހެންވީމަ މި ދެން އާދެ އަޅުގަނޑުވެސް ފާހަގަކުރަން މިހާރު މި ކެޓް ޝެލްޓަރއަކީ މި އެންކްލޯސް ކުރެވިފަ ހުންނަ އެތަނުގެ ތެރޭގަ ޕްރޮފެޝަނަލުން ތިބެގެން އެއްޗިހި ނިއުޓަރކޮށް، ޓްރީޓްކޮށް ބަލަހައްޓާ ތަނެއް. ދެން އެތަނުން ހަމަޖެހޭ އުސޫލެއްގެ މަތިން އެ ޓްރީޓްމަންޓް ދެވިފަ ހުންނަ ބުޅާތައް ގޭގެއަށް ގެންދަން ބޭނުންވާ ފަރާތްތަކުން ގެންގޮސް ޑޮމެސްޓިކޭޓް ގޭގޭގަ ހަމަ ރީތިކޮށް ބުޅާ ގެންގުޅޭ އުސޫލުން ގެންގުޅޭނެ. ހަމަ ހަމަ ސާފުތާހިރުކޮށް ރީތިކޮށް ހުންނަ ބުޅާ ގެންދާނެ މީހުން ހަމަ ކެޓް ލަވަރސް. އަނެއްހެން މި ދެކޮޅު ވަށާޖެހޭ މި ކަމަކަށް ހެދޭނެ ރަނގަޅަށް ކުރެވިއްޖިއްޔާ. އާދެ، ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. ހަގީގަތުގަ މި މައްސަލަޔަކީ އަޅުމެން ކައުންސިލާ އެންމެ ފުރަތަމަ ހަވާލުވި ދުވަހުން ފެށިގެން ވެސް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއްގެ ގޮތުގަ އަޅުމެންގެ ކައުންސިލަރުން ފާހަގަކުރަމުން އައި މައްސަލައެއް. މި މައްސަލައަށް ހައްލު ހޯދުމަށްޓަކާ އަޅުމެންގެ ކައުންސިލްގެ ގިނަ މެމްބަރުންތަކެއް ވަރަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކާ އިދާރާތަކާއެކު ވަނީ ކުރެވިފަ. އޭގެ ނަތީޖާ އަޅުމެންނަކަށް އެހާ ކާމިޔާބުކޮށް ނުވި ވާހަކަ ދެންމެ ސައިފްގެ ވާހަކަވެސް އެ ދެންނެވި. އަދި އެއާ އެކުއެކީގަ މިކަމުގެ ހައްލު މާލޭ އޭރިއާގެ ދިރިއުޅޭ މާލެ ސިޓީގެ ދާއިރާތަކުގެ ރައްޔިތުން ބޭނުންވެފައި އޮތްލެއް ބޮޑުކަން އެއީ މި ކައުންސިލަށް އަބަދުވެސް ގަބޫލު ކުރެވި، އެކަމަށް މަސައްކަތް ކުރަން މަޖުބޫރު ކުރުވި ހާލަތަކީ. އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން މުޅި ކަމުގެ މަޤްޞަދު އޮޅޭ ގޮތަށް، މުޅި ކަން އެހެން ދިމާލަކަށް އަނބުރާލުމަށްޓަކާ، ޓުވިސްޓު ކޮށްލުމަށްޓަކާ، ދެންމެ ކައުންސިލަރަކު ވާހަކަ ދެއްކި ދެއްކުން. އެ އަޅުގަނޑު ވަރަށް ހިތާމަކުރާ ކަމެއް. ކައުންސިލާ ދޭތެރޭގަ ރައްޔިތުން ދެކޭ ދެކުން ބަދަލުކުރުމަށްޓަކާ ތަކުރާރުކޮށް މި ޑެލިބަރޭޓްލީ މަސައްކަތް ކުރަމުންދާ މަންޒަރު މި ފެނިގެން ދަނީ. އަޅުގަނޑު ވަރަށް ހިތާމަކުރާ ކަމެއް މިއަކީ، މި ކައުންސިލް ބަދުނާމަކުރުމަށް މި ތިމާ ބޭނުންވާ ގޮތް އެއީ މުޅި ކައުންސިލް ގަބޫލު ކުރަން ޖެހޭ ގޮތްކަމަށް ދެކުމަކީ އެއީ އެންމެ ބުއްދިވެރި ގޮތެއް ނޫން. އަޅުގަނޑު ބޭނުންވާ ހުރިހާ ކަމެއް މި ކައުންސިލަކުވެސް ނުހިނގާނެ. އަޅުގަނޑު ބޭނުން ވާ ކަންކަން ހުށަހެޅީމަ އެއަށް ތާއީދު ނުލިބޭ ކަންކަން ތާއީދު ނުލިބިދާނެ. އަޅުގަނޑު ބޭނުންވާ ގޮތަކީ މި ކައުންސިލްގެ ތިބި ހުރިހާ ފިކުރުގެ ހުރިހާ އެންމެން ތާއީދު ކުރަން ޖެހޭ ގޮތްކަމަށް އަޅުގަނޑު ދުށުމަކީ އެއީ މަ ބުއްދިވެރި ގޮތްކަމަށް ވެސް ނުވާނެ. އެހެމަ އަޅުގަނޑު ބޭނުންވާ ގޮތް ނުވީމާ، އަޅުގަނޑު ބޭނުންވާ ގޮތަކީ މި ކައުންސިލުން ގަބޫލުކުރި ގޮތްކަމަށް ދެއްކުމަށްޓަކާ ރައްޔިތުންނަށް މައުލޫމާތު ގޮތުން އޮޅުވާލުމަށްޓަކާ ޑެލިބަރެޓްލީ މަސައްކަތްކުރުމަކީ އެއީ ކައުންސިލަރަކު ކޮށްގެން ވާނެ ކަމެއްގެ ގޮތުގަވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އިނގޭތޯ؟ އެހެން ނަމަވެސް، އަޅުގަނޑު ވަރަށް ފަހުރުވެރިވާ އެއްކަމެއް އޮވޭ. މި ކައުންސިލް ވުޖޫދު ވެގެން އައިސް މި ކައުންސިލްގަ އެންމެ ގިނަ ނިންމުންތައް އެ ދާއިރާއަށްޓަކާ ނިންމި ދާއިރާއަކަށް ވާނީ ވިލިމާލެ ދާއިރާ. އަޅުގަނޑުމެންގެ ހުރިހާ ކައުންސިލުން އެކަމަށް ހެކިވާނެ. އެންމެ ގިނަ ކަންކަން އެ ދާއިރާއަކަށްޓަކާ ނިންމި ކަމަށް އަނެއް ދާއިރާއަކަށް ވާނީ ވިލިމާލެ ދާއިރާ. އެއީ ވިލިމާލެ ދާއިރާއަށް މޭޔަރު އިސްކަން ދެއްވާތީ، ވިލިމާލޭ ކަންކަން މޭޔަރު ގާތުން ބައްލަވާތީ، ވިލިމާލޭ ކަންކަން، ވިލިމާލޭ ރައްޔިތުން އެ ޝަކުވާ މޭޔަރާ ހަމަޔަށް ގެންނަވާ، އެ ޝަކުވާތަކަށް މޭޔަރު ހައްލު ގެންނަވަން ބޭނުންވާތީ. އިދާރީ މޭޒުން މޭޔަރު ހުށަހަޅުއްވާ ކަންކަމުގެ ކްރެޑިޓް ވެސް ނަންގަވާ ބޭފުޅުން ނަންގަވާ. އެއީކީ ވެސް މައްސަލައެއްކަމަށް މޭޔަރު ވެސް ގަބޫލެއް ނުކުރައްވާ، އަޅުގަނޑު ވެސް ގަބޫލެއް ނުކުރަން. ދެން ރައްޔިތުންނަށް އޭގެ ހަގީގަތް އިނގޭ ކަންކަމުގަ އެ ވާހަކަ އިތުރަކަށް ރައްޔިތުން ދައްކާކަށް ވެސް ނުޖެހޭތަ؟ އެހެންނޫންތޯ؟ އެހެމަ މޭޔަރު ތި ހުށަހެޅުއްވި ކަންތައްތައް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ސައިފު ހަމަ އެ ފާހަގަ ކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން މިތިބީ މާލޭ ރައްޔިތުންނަށް މިކަމުގަ ހައްލު ހޯދަދޭން. މި ކައުންސިލް މިއޮތީ ފޫގަޅާލަން، އެކަން ކުރާނަން. ހިޔާލު ތަފާތުވުމަކީ މައްސަލައެއް ނޫން. ހިޔާލު ތަފާތުވުމުގެ ތެރެއިން ހިޔާލު އެއްގޮތްކޮށްގެން ކުރެވޭނެ ކަންކަން ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ތި ހުށަހެޅުއްވި ގޮތަށް މި ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ކައުންސިލްގަ އަޅުމެންގެ ކައުންސިލަރުންގެ ވޯޓާ އެކީގަ އަޅުމެންނަށް މިކަމުގަ ކުރިއަށް ދެވިދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މަރިޔަމް ނާޒިމާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ މިކަން އަޅުގަނޑާ އޮތީ އެންމެ ކުރިން ވެސް ހަވާލުވެފަ. އަޅުގަނޑު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރިން އިނގޭތޯ މި ކަމުގަ. އެންމެ ފުރަތަމައިނުން ވިލިގިލީގަ، ވިލިމާލޭގަ އޭރުގަ ފިޝަރީޒް މިނިސްޓްރީން އެ ހިންގި ވެޓް ކްލިނިކް ވެސް އަޅުގަނޑުމެންނަށް އެ ތަން ހޯދުމުގެ މަސައްކަތެއް ވެސް ކޮންމެސް ވަރަކަށް ކުރެވުނު. އަޅުގަނޑަށް ދެން އަނެއްކާ މި ހުޅުމާލޭގެ މި ބިން ބަލާ އަޅުގަނޑުމެން އެޗްޑީސީއާ މަޝްވަރާތަކެއް ކުރެވުނު. އޭގެ އިތުރަށް މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަވެސް މިކަން ކުރާ ގޮތް އަޅުގަނޑު ބެލި. މި ކައުންސިލަރ ނަހުލާ އެ ދެއްކެވި ވާހަކަޔާ އަޅުގަނޑު އެ ބައެއް ތަންތަން އެއްބަސްވަން. އެކަމަކު އޭރުގަ ދިމާވި ކަމެއް ވިލިމާލެއަށް އެ ގެންދާ ބުޅާ ވެޓް ކްލިނިކަށް ގެންގޮއްސަ އެއަށް އެ ޓްރީޓްމަންޓް ލިބޭނެ ގޮތް ނެތީމަ ވިލިމާލެ ދޫކުރި ކަންތައް. އެކަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ވެޓް ކްލިނިކެއް އަޅުގަނޑުމެން ގާއިމް ކުރާއިރުގަ އަޅުގަނޑުމެން ބަޔަކާ މި އެއްބަސްވުންތަކެއް ހެދިގެން ދާނެ. އެ ބުޅާ ދޫ ނުވާނެ ގޮތެއް އަޅުގަނޑުމެން މިހާރު މި ހޯދަން އުޅެނީ. އެހެންމަ އަނެއް އެއްގޮތަކަށް ވެޓް ކްލިނިކެއް ނޫނިޔާމު މި ކެޓް ޝެލްޓަރ ފެސިލިޓީ ހެދުމަށްފަހު އެ ބުޅާތައް މަގުމަތި ނުވާނެ ގޮތެއް، އާއްމުންނަށް އުނދަގޫ ނުވާނެ ގޮތެއް ހޯދަދޭން ކައުންސިލުން މިއުޅެނީ. އެހެންމަ އަޅުގަނޑު ގަބޫލުކުރާ ވާހަކަ ވަރަށް އޮޅޭ ގޮތަކަށް ނަހުލާގެ ވާހަކަ، ކައުންސިލަރ ނަހުލާގެ ވާހަކަ ތި ގެންދެވި. އޭގެ އިތުރު އަޅުގަނޑު ފާހަގަކުރަން މީގެ ސަބަބުން މި ދުނިޔޭގެ އެހެން ގައުމުތަކުގަވެސް މި ކެޓް ޝެލްޓަރސް، ކެޓް ފެސިލިޓީސް ހަދައިގެން ގެންދާއިރުގަ މީގެ ސަބަބުން އެހެން އިތުރު ބައިވަރު ކަންތައްތަކެއް އެބަ މި މުޖްތަމަޢުގަ މި އުޅޭ އެންމެނަށްވެސް ދަސްވޭ. މިސާލަކަށް އަޅުގަނޑު ގަބޫލުކުރަން އަޅުގަނޑުމެން ބެލިއިރުގަ އެބަހުރި ބައެއް ކެޓް ޝެލްޓަރ މިހާރު ތި ކައުންސިލަރ ސައިފް ފާހަގަކުރެއްވި ވަރަށް ގިނަ މީހުން ވަރަށް ލޯބިން ގެންގުޅޭ އެއްޗެހި ގޮތުގަ މި ހުންނަނީ. އެހެންމަ އެ ގޮތަށް އެ އެއަށް ލޯބިކުރާ މީހުން އެ ތަންތަނަށް ޒިޔާރަތްކޮށް، އެ ވަގުތު ހޭދަކޮށް، މިކަހަލަ ފުރުސަތުވެސް އެބަ ލިބޭ ދުވަސްވީ މީހުންނަށް ކުޑަކުދިންނަށް ވެސް. ދެން މި ގެންގުޅޭ ބުޅާތައް އަޅުގަނޑުމެން މި ޝެލްޓަރ ހެދުމަށްފަހު މި ފެސިލިޓީގަ ހަމަ ރަނގަޅު ޓްރީޓްމަންޓް ދެވި، މި ހުރިހާ ކަމެއް ގާއިމް ކުރެވޭނެ. ދެން ކައުންސިލަރ ނަހުލާ ދެންމެ ވިދާޅުވިހެން ވިލިމާލޭގަ މި ރައްޔިތުން މިކަމުގަ ދެކޭނެ ގޮތް. އަޅުގަނޑުމެން ކަމެއް ހުށަހަޅާއިރުގަ މީގެ އޮންނަ މި ޕޮޒިޓިވް ސައިޑް މި ވާހަކަ ރައްޔިތުންނަށް ކިޔާދީ މިކަން ކުރީމަ އަޅުގަނޑަށް ހީވަނީ މިކަން ރަނގަޅުވާނެ. ދެންމެ ވިދާޅުވި ބަޔަކު ދިޔަ މީހުން އައިސް ހަޅޭއްލަވާ މީ ވަރަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ ވިލިމާލޭގެ ބައެއް ބޭފުޅުންނަށް ވަރަށް ދެރަ ބަހެއް، ދެރަވަރު ބަހެއް މި ވިދާޅުވެވުނީ. އެ ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ރައްޔިތުން އެދޭ ގޮތް އެތަނަށް އަޑު އުފުލަން އެ އަންނަ ބަޔަކީ ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުން ތަމްސީލް ކުރަން އަންނަ ބައެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. މީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ރަނގަޅަށް އެކަމަކު މިކަން ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ވެސް މި ހުރިހާ ކަމެއް މި މަޝްވަރާ ކުރެވިގެން ދާއިރުގަ ކައުންސިލަރުންގެ ބަހާ އެކީގަ މިތަން ޑިވެލޮޕް ކުރަން މި ހުރިހާ ކަމެއް ކުރެވެން ކަމަށް. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު މިހާރު ވެސް ކުރަން ޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ މި ފެސިލިޓީ ގާއިމް ކުރަން، ޝެލްޓަރ ގާއިމް ކުރުމުގެ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް ވެޓް ކްލިނިކެއް ހެދިދާނެ. އަޅުގަނޑުމެން ހަމަ ޑޮކްޓަރެއް ގެނެސް މި މާލެ ތެރޭގަ މިއުޅޭ ހުރިހާ ސްޓްރޭ ކެޓްސް ނިއުޓަރ ކުރަން ފެށުނީމަ ބުޅާ މަދުވަމުން ދާނެ. އެއީ އަޅުގަނޑަށް ފެންނަ ކަމެއް މިވަގުތު މިވަގުތަށް ވެސް ހަމަ ކުރެވޭނެ ކަމެއް ކަމުގަ ދެކެނީ. ޝުކުރިއްޔާ. އާދެ. އަނެއް ވިލިނގިލީގެ ރައްޔިތުންނަށް ވަރަށް ދެރަކޮށް ނަހުލާ ވާހަކަ ދެއްކިއްޖެ. މިއަދު އަޅުގަނޑު އެދެން ނަހުލާގެ ފަރާތުން އެ ރައްޔިތުންގެ ކިބައިން މާފަށް އެދެން ވެސް. ދެން އަޅުގަނޑު ދައްކަން ހުރި ވާހަކަ ނާޒިމާ ވެސް ސައިފު ވެސް ޑެޕިއުޓީ ވެސް ދައްކަވައިފި. އެހެންވީމަ އަޅުގަނޑު ކުރުކޮށްލާނަން. މިހާރު މި ހުށަހަޅާފަ އެއްގޮތަށް ފާސްކުރަން އަޅުގަނޑު ވެސް ހަމަ ތާއީދު. އެހެންވީމަ އެގޮތަށް ވޯޓަށް އަހަން އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ މީހުން ދިރިއުޅޭ ތަންތާގަ ޕެޓް ކްލިނިކްތަކާ، ޕެޓް ކްލިނިކެއް ހެދިޔަސް އޯކޭ، އެއީ ޕެޓް ލަވަރސް އެމީހުން ގޭގަ ގެންގުޅޭ ބުޅާ ބަލަން އޯކޭ. އެކަމަކު އެއީކީ މި އިންސާނުން ދިރިއުޅޭ ތަންތާ ގެންގުޅޭ ވަރުގެ އެއްޗެއް ނޫން. އޭގެ ނަޖިހުންނާ، އޭގެ ފާސްހުންނާ އެތައް ހާސް ކުދިންތަކެއް ބަލިވެ، ދަރިވުމުގެ ބައި ނެތި، މިހުރިހާ މެނިންޖައިޓިސް ޖެހި، މިހުރިހާ ބަލިތަކުން ސަލާމަތްވުމަށް ހަމަ މި ބިންމަތީގެ ވެއްޔާ އެ ވެލިތަކުގަ ފުރޮޅިފަ ތިބި ކުދިން، މި ބައިބަލާ ކުޅުން ކުދިން ހަމުގެ ބަލިތަކުން ވެސް އަދިވެސް ސަލާމަތް ނުވެގެން އެއުޅެނީ. އެހެންވީމަ، ރާއްޖެ ކަހަލަ، މާލެ ކަހަލަ، ހުޅުމާލެ ކަހަލަ، ވިލިނގިލި ކަހަލަ ތަނެއްގަ ގެންގުޅޭކަށް ރަނގަޅު އެއްޗެއް ނޫން. ދެން ތިލަފުށިން އަޅުގަނޑުމެންނަކަށް ތަނެއް ނުލިބޭނެ، ނުވެސް ލިބުންމެ. އެހެންވީމަ ދެން އެންމެ ރަނގަޅުވާނީ ފަޅުރަށެއް ހަދާފަ، މި ޕެޓް އެނިމަލް އައިލެންޑް ހަދާފަ ރަނގަޅުވާނެ. އެތަން ކެޓް އެންޑް އެނިމަލް އައިލެންޑް ކިޔާ އޭރުން އެތަނަށް ޕެޓް ކްލިނިކާ، ޕެޓް ޝެލްޓަރޔާ، ގާޑްންތަކާ ހުރިހާ އެއްޗެއް ލާ، ދެން މީހުން ވިޒިޓް ކުރުމާ، ލޯންޗާ، ޓްރެވަލް ހުރިހާ އެއްޗެއް އެރޭންޖް ކުރިޔާ މާ ރަނގަޅުވާނެ އަޅުގަނޑަށް ހީވަނީ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، މި ޔުމްނާ، ދެން ސައިފް. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދައްކަން ހުރި ވާހަކަ ވަރަށް ގިނަ ކައުންސިލަރުން މިތާ ދައްކަވައިފި. ޑެޕިއުޓީ ވެސް، މި ކައުންސިލަރ ނާޒިމާ ވެސް އަދި މި ޒަމީރު ވެސް. އަޅުގަނޑުމެން މި އުޅެނީ މިތާ މި ބުޅަލުތަކުގެ ހައްލެއް ގެންނަން ވެގެން. މިހާރު މިތާ މި ދެކެވެނީ ބުޅަލުގެ ނަޖިހުން މި ވާ އުނދަގޫ. ބުޅަލުގެ ނަޖިހުން އަޅުގަނޑުމެންނަށް މި އުނދަގޫ މި ވަނީ މާލެ ތެރެއަށް މި ބުޅާތައް ދޫވެފަ މިހެން ހުރީމަ. އެހެންވީމަ އަޅުގަނޑުމެން މިތާނގަ މި މަސައްކަތް ކުރަނީ ބުޅަލުގެ ޝެލްޓަރެއް އަޅާ، އެއްޗިހި ރަނގަޅަށް ބަލަހައްޓާ، އެއްޗިހިންނަށް ވެޓެއް ގެނެސްދީ، އެއްޗިހި ނިއުޓަރކޮށް، އެއްޗިހިން ބަލާ އެއްތަނެއްގަ ބެލެހެއްޓުން. މީގަ ހަމައެކަނި ހައްލެއް ލިބޭނީ މާލޭގެ ރައްޔިތުންނަށް އެކަންޏެއް ނޫން. މީގަ ހައްލެއް ލިބޭނެ ވިލިމާލޭ ރައްޔިތުންނަށް. ވިލިމާލޭގަ ވެސް މަގުމަތީގަ އެތައް ބުޅަލެއް އެބައުޅޭ. އެތައް ސަތޭކަ ބުޅަލެއް އެބައުޅޭ ހަމަ އަޅާލާނެ ބަޔަކު ނެތި އެތައް މިތާ ހަމަ ސްޓްރީޓް ކެޓްސްގެ ގޮތުގަ. ހަމަ އެ ބުޅާތަކަށްވެސް، މާލޭގެ ބުޅާތަކަށްވެސް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ފަސޭހައަކަށް އަދި ރައްޔިތުންނަށް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ލުޔަކަށް ވާނެ. މި ނަޖިހުން ލިބޭ އެއްވެސް އުނދަގުލެއް މި ޝެލްޓަރ އެޅުމަކުން ލިބޭނެހެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. އެއީ މީ އެކަމުގެ ހައްލަކަށް އަޅުގަނޑުމެން ޝެލްޓަރ އަޅައިގެން ބުޅާތައް މި ގެންދަނީ. މީ އަޅުގަނޑު މި ހުށައަޅާފަ އެއްގޮތަށް ފާސް ކުރަން އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ކަމެއް. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ. މިހާރު ސައިފް، ރީހާން، ނަހުލާ. ދެން އަޅުގަނޑުމެން ހިސާބުން ދެން ނިންމާލާނަން. އާދެ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުގެ ވާހަކައިގަ އަދި ފާހަގަ ނުކުރެވުނީ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ޕެޓްސް ގެންގުޅުމާ ގުޅޭ ގޮތުން ކޮންމެސް ވަރަކަށް މި ސިޓީގެ މުނިސިޕަލް ކަމެއް އިނގޭތޯ. އެހެން ގައުމުގަވެސް އެހެން ސިޓީސްގަވެސް ވަރަށް މުނިސިޕަލް ޚިދުމަތެއް ގޮތަށް މި އޮންނަނީ މިކަހަލަ ކަންތައްތައް. އެހެންވީމަ، މި ގެންގުޅުމުގަ ޓެގް ވެސް އެބަ ކުރަންޖެހޭ. ބުޅަލެއް ގެންގުޅޭ ކަމަށްވަންޏާ ރެޖިސްޓަރ ވެސް ކުރެވޭނެ މެކޭނިޒަމްއަކާ އެއްކޮށް އަޅުގަނޑުމެން މިކަން ކުރަންވާނީ. ދެން ނާޒިމާ އެ ވިދާޅުވި ގޮތަށް މި އަޅުގަނޑުމެންނަށް މިއަދުވެސް ކުރެވޭނެ ކަމެއް ޕެޓެއް ހޯދުމުގެ ކަންތައް އިނގޭތޯ. އެ ކަންތައް ކޮށްގެން ނޫނިޔާ މިހާރު ސަރުކާރުން އަޅުގަނޑު ހިތުން ހުރޭ ކޮންމެސް ފިޝަރީޒް މިނިސްޓްރީން މި ވެޓެއް ގެނެސްގެން، އެ މަސައްކަތް ކޮންމެސް ވަރަކަށް މިރަށު މި މާލޭގަ ހިނގާ، ރާއްޖޭގަ ހިނގާ. އެހެންވީމަ އެ ބޭފުޅުންނާ ވެސް ވާހަކަ ދައްކާން ވެސް މި ނިއުޓަރ ކުރެވޭނެ ކޮންމެސް ކަހަލަ ޕްލޭނެއް، ޕްރޮގްރާމެއް އެކުލަވާލުމުގެ މަސައްކަތް މިއަދުން ފެށިގެން ވެސް ކުރުމަކީ ބޭނުންތެރި ކަމެއް. ދެން އަޅުގަނޑު ހިތުން މި ހުރި ކޮންސާންސަށް މި ވަރަށް ބޮޑު ހައްލެއް ލިބޭނެ އެއްޗިހި ޓެގް ކުރެވުނީމަ. އެ ޓެގް ކުރެވުނީމަ އެއަށް ރެސްޕޮންސިބަލް ވާނެ ފަރާތެއް ހުންނާނެ، އެ ދޫކުރެވުނީމަ އެ ފައިން ކުރެވޭނެ ގޮތެއް އޮންނަން ވާނެ. އޭގެ މި ނަޖިސް ވަކި ގޮތަކަށް ނައްތާލެވޭނެ ގައިޑްލައިންތަކެއް އަޅުގަނޑުމެންނަށް އެކުލަވާލެވޭނެ. އެހެންވީމަ މުޅި ޖުމްލަ ހައްލަކާ ދިމާލަށް އަޅުގަނޑުމެން ދާން ވިސްނުމަކީ ބޭނުންތެރި ކަމެއް. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު ހުށަހަޅަން މިއަދު ފަށައިގެން ވެސް މިދެންނެވި އެރޭންޖްމަންޓަށް ނިއުޓަރ ކުރެވޭނެ ޕްލޭނެއް އެކުލަވާލަން މި މެނޭޖްމަންޓް މި ޕެސްޓަކަށް ނުވާ ގޮތަކަށް، ޕެޓްސް ގެންގުޅެވޭނެ ޕެސްޓަކަށް ނުވާ ގޮތަކަށް ވެސް. އެހެން ވެސް ގައުމުތަކުގަ މީ މީހުން ކޮށްފަ ނިމިފަ އޮތް ކަމެއް އިނގޭތޯ. އަނެއްކާ އަޅުގަނޑުމެން ފުރޮޅު އީޖާދު ކުރާކަށް ނުޖެހޭ. ކޮލަމްބޯގަ ވެސް އަދި އަޅުގަނޑުމެން އިންޑިއާގަ ވެސް ކައިރި ސިޓީތަކުގަ ވެސް މިކަންކަމުގަ ހުރޭ ގަވާއިދުތަކާ އެއްޗިހި. އެގޮތްގޮތް ބަލައިގެން އަޅުގަނޑުމެންނަށް އެ އެކުލަވާލެވިއްޖިއްޔާ، އެ ޓެގް ކުރުމުގެ ގޮތަކާ، އެ ގެންގުޅުމުގެ ގަވާއިދުތަކާ އެކުލަވާލެވިއްޖިއްޔާ، އެ ކޮންސާންސަށް މި އަޅުގަނޑު ހިތުން ހައްލު ލިބިގެން ދާނެ. ދެން މި ދަންނަވާ ގޮތަށް މިހާރުއްސުރެން އެ މަސައްކަތް ވެސް ވެވޭނެ ގޮތަކަށް މިތަނުން ފާސް ކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން މިކަން ގެންދާނެ ހަމަ ޕެރެލަލީ އިނގޭތޯ. މި ކެޓް ޝެލްޓަރގެ ސިވިލް ވޯކްސް އިމާރާތް އެޅުމާ އެ ސެޓަޕް، މި އިމާރާތުގެ މަސައްކަތް ހަމަ ޕްރޮކިއުއަރ ކުރާނެ ވަކިން. ދެން ކެޓް ވެޓް ކްލިނިކްގެ މި ބަޔަށް ހަމަ ވަކިން ޕްރޮކިއުމަންޓް އިންނާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންނަށް އާމްދަނީ ސޭވް ކުރެވޭ ވަރަކުން ހަމަ އަޅުގަނޑުމެންނަށް މި ލިބޭ ލާރިން އަޅުގަނޑުމެންނަށް މި އެލޮކޭޓް ކުރެވޭ ވަރަކުން ހަމަ ވަކިން ހަމަ އިއުލާން ކުރެވޭނެ. މާނައަކީ މިސާލަކަށް، މި އިމާރާތް ކުރުމަށް ބަޔަކަށް އިއުލާން ކޮށްގެން އުޅެނިކޮށް، އަޅުގަނޑުމެންނަށް ހަމަ ދެތިން ހަފްތާ ތެރޭގަ ދެން އިން ބައި، މި ކްލިނިކްގެ ބައި އަޅުގަނޑުމެންނަށް އިއުލާން ކުރެވޭވަރު ވާނަމަ، ނޫނީ ވެޓެއް ގެނައުމުގެ ކަންތަކަށް ފަންޑް އެލޮކޭޓް ކުރެވޭވަރު ވެއްޖެ ހަމަ ހިސާބަށް އެ ބައި އިއުލާން ކުރާނަމޭ. ކޮންމެ އިމާރާތް ނިމެންދެކަށް މަޑެއް ނުކުރާނަމޭ. އެހެންވީމަ، ހަމަ ވީހާވެސް އަވަހަކަށް ހަމަ ވެޓް ސަރވިސް ނޫނިޔާ ނިއުޓަރ ކުރުމަށް އެ ގެންނަންޖެހޭ މީހުންނާ އިކުއިޕްމަންޓްސް ކަންތައް ހަމަ އަޅުގަނޑުމެން މި ދެބައި ވަކިން މި ދޭ. އަބައުޓް 5 މިލިއަން މި ކިޔަނީ އިމާރާތަށް. ދެން ރަފްލީ 1.5، 2 މިލިއަން ވަރު މި ކިޔަނީ އަނެއް ވެޓްގެ މަސައްކަތަށް ނޫނިޔާ އެ ސެޓަޕަށް. ދެން އޮޕަރޭޝަނަލް ކޮސްޓް ދުވަސްކޮޅަކަށް ހަމަ އަޅުގަނޑުމެން ހަރަދު ކުރަން ޖެހިދާނެ އޭތި އަމިއްލަ ޒާތުގަ މި ލިބޭ އިންކަމަކުން ރަން ކުރެވޭވަރު ވަންދެކަށް. އެހެންވީމަ ރަފްލީ 8 މިލިއަން މި ކިޔަނީ، 5 ޓު 8 މިލިއަން. އާދެ، މިހާރު ރިހާން. އޯކޭ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ކުރިން ވެސް ހަމަ ދަންނަވާލި ގޮތަށް އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކޮށް ދަންނަވާނަން. އަޅުގަނޑު މާލެ ސިޓީ ކައުންސިލްގަ ތަމްސީލް ކުރަނީ ވިލިމާލެ ދާއިރާ، ވިލިމާލެ ދާއިރާގެ ރައްޔިތުން. އަޅުގަނޑު މިތަނުގަ ދައްކާ ވާހަކަޔަކީ އަޅުގަނޑުގެ އަމިއްލަ ވާހަކައެއް ނޫން. އަޅުގަނޑު މިތަނުގަ ހުށަހަޅާ ޚިޔާލުތަކަކީ ދާއިރާގެ ރައްޔިތުން، މެޖޯރިޓީ ރައްޔިތުންގެ ޚިޔާލުތައް. އެހެންވީމަ، އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ތަކުރާރުކޮށް ދަންނަވަން، މީކީއެއް ވިލިމާލޭގެ ރައްޔިތުން، މެޖޯރިޓީ ރައްޔިތުން ތާއީދު ކުރާ ކަމެއް ނޫނޭ. އަޅުގަނޑު މިކަމުގަ ހައްލު ހޯދަން ދެކޮޅީކީ ނޫން. މި މައްސަލަޔަކީ މާލެ ސިޓީއަށް ބޮޑު މައްސަލައެއް. އަޅުގަނޑު ގަބޫލު ކުރަން އެކަން. ވިލިމާލެ ދާއިރާގެ ރައްޔިތުން ބޭނުން ނުވެޔޭ، ވިލިމާލެ ދާއިރާގަ މީގެ ކުރިން ތަޖުރިބާ ކުރެވިފަ ހުރި ކަމަކަށް ވާތީ، ކްލިނިކެއް މީގެ ކުރީގަ ހުރި ވެޓް ކްލިނިކެއް. ތަކުރާރު ނުވާނެކޮށް ގެންދަވާ. އެހެންވީމަ، މި މެޖޯރިޓީ އޮވެގެން ނިންމިދާނެޔޭ. އެކަމަކު ވެސް އެއީކީއެއް ވިލިމާލެ ދާއިރާގެ ރައްޔިތުން ބޭނުންވާ ގޮތް ނޫންކަން އަޅުގަނޑު މިތަނުގަ މި ދަންނަވަނީ. ދާއިރާގެ ކައުންސިލަރުގެ ހައިސިއްޔަތުން އަމިއްލަ ޚިޔާލެއް ނޫން އަޅުގަނޑު މިތަނުގަ މި ދަންނަވަނީކީއެއް. މިތަނުގަ ދަންނަވާ ކޮންމެ ޚިޔާލަކީ ވިލިމާލެ ދާއިރާގެ ރައްޔިތުންގެ، މެޖޯރިޓީ ރައްޔިތުންގެ ޚިޔާލު. އެހެންވީމަ އެކަމަށް އެހެން ދާއިރާތަކުގެ ކައުންސިލަރުން އިޙްތިރާމް ކުރެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކީގަ ހުރިހާ ކައުންސިލަރުންގެ ކިބައިން އަޅުގަނޑު އެދެން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި ކުރީގެ ތަޖުރިބާއަކީ ނެތް އެއްވެސް ކަހަލަ މި ފެސިލިޓީއެއް ގާއިމް ކުރެވިފައި. މި އަޅުގަނޑުމެންނަށް ދެންމެގަ މިތާގަ ހަމަ ދެކެވުނު ވާހަކައިން އެނގިގެން ދިޔަ ކްލިނިކަކަށް މި ގެންދާ ބުޅާތައް ނޫނިއްޔާ މި ގެންގޮއްސަ މި ދޫކޮށްލުމާ މި އެއްވެސް ވަރަކަށް ބެލެހެއްޓުންތެރިކަމެއް ނެތި ދިޔައިމަ އެ ތަޖުރިބާ ގޯސް. އަޅުގަނޑުމެން މި އުޅެނީ މިކަން ކުރަންޖެހޭ ގޮތަށް މި ޕްރޮފެޝަނަލުން ލައިގެން އެތާ އިމާރާތެއް ހެދިގެން އެންކްލޯސް ކުރެވިގެން މިކަން ކުރަން، މަގުމައްޗަށް ބުޅާތައް ދޫކޮށްލާކަށް ނޫން. އެހެންވީމަ ހަމަ ރައްޔިތުންނަށް އެކަން ވިސްނާ ދެވިއްޖިއްޔާ ހަމަ ބަލައި ގަންނާނެ. ހަމަ މި ރައްޔިތުންނަކީ ވަރަށް ހޭލުންތެރި ބައެއް. ކަން އޮންނަ ގޮތް، ކަން ކުރަން އުޅޭ ގޮތް ހަމަ ކިޔާ ދެވެންޏާ އަޅުގަނޑު ޔަގީން މި އަޅުގަނޑުމެންނަށް ހަމަ ރައްޔިތުންގެ މި ސަޕޯޓް ހޯދޭނެ، ހަމަ ކަންބޮޑުވުންތަކަށް އެޑްރެސް ކުރެވޭނެ. އަޅުގަނޑުމެން މިހަދާ ހަމަޔަށް ހަމަ ކޮންމެ ކަމެއްގަ ވެސް، ކޮންމެ ކަމެއްގަ ހަމަ ރައްޔިތުންނާ މަޝްވަރާ ކުރަން ނޫނިއްޔާ މި ޚިޔާލު ތަފާތުވަންޏާ އެކަމެއް އެބަ ޚިޔާލު އެއްގޮތް ކުރެވޭތޯ ބަލަން. އެހެންވީމަ މިކަމުގަ ވެސް ހަމަ ކަންބޮޑުވުންތަކެއް ހުރިއްޔާ އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑުމެންނަކީ ރައްޔިތުންނާ ގާތުގަ އަބަދުވެސް މަސައްކަތް ކުރާ ބައެއްވީމަ ބައްދަލުކޮށްގެން ހަމަ ޚިޔާލު އެއްގޮތް ކުރެވޭނެ. މި ކަންބޮޑުވުންތަކަކީ ހަމަ އޭގެ ޒާތުގަ ހުންނާނެ ކަމެއް، އެއަށް އެޑްރެސް ކުރެވޭނެ. އިނގޭތޯ؟ ކުރެވެން ވާނެ. މިހާތަނަށް އަޅުގަނޑުމެން އެންމެން ވެސް ހުރިހާ ކަމެއްގަސް އެގޮތަށް ގެންދިޔައީ. އާދެ، އެހެންވީމަ ހުށަހެޅި ތާއީދު ލިބިފަ މިއޮތް ގޮތަށް އައީ ވިލިމާލޭގަ މާލެ ސިޓީގެ މި ބުޅަލުގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މި ކެޓް ޝެލްޓަރ އިމާރާތަކާ އެއްކޮށް ވެޓް ސަރވިސް ކްލިނިކެއް ހިމެނޭ ގޮތަށް ކައުންސިލް ޚަރަދުގަ އިމާރާތެއް ހަދާ، އެ ޚިދުމަތް ދިނުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިޔުމަށްޓަކާ ތާއީދު ކުރާ ބޭފުޅުން، އެކަން ކުރިއަށް ގެންދިޔުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ތާއީދު. އާދެ. ތާއީދު. 12 ބޭފުޅުން. މިކަމަށް ތާއީދު ނުކުރައްވާ ބޭފުޅަކު ވޭންތޯ؟ އާދެ، އެކަކު، އެއްބޭފުޅަކު. މާފް ކުރޭ. އެހެން 13 ކައުންސިލަރުންގެ ތެރެއިން 12 ވޯޓު ލިބި އަޣުލަބިއްޔަތުން މިގޮތަށް ފާސްވެގެން މިދިޔައީ. އެހެންވީމަ، މިކަން މޮނިޓަރ، މި އޯވަސީ ކޮށްދީ، މި ޕްރޮޖެކްޓް ނޫނިއްޔާ މި މަސައްކަތް ވިލަރެސް ކޮށްދިނުން ވިލިމާލެ ސަރވިސް ކޮމިޓީއާ، ވިލިމާލެ ސަރވިސް ކޮމިޓީއާ އެންވަޔަރަންމަންޓް ކޮމިޓީއާ ގުޅިގެން ކުރިއަށް ގެންގޮސްދެއްވުން އަޅުގަނޑު އެދެން. މިކަމަށް ހަދަންޖެހޭ އުސޫލު ހެދުމުގެ ކަންތައް އަދި ގަވާއިދު ކޮމިޓީސް މީގަ ބައިވެރިވެދެއްވުން އެދެން. ކަމާބެހޭ ހަރުދަނާ އުސޫލެއް ލިބެންވާނެ. ދެން މީގަ ޑިޒައިނިންނާ މި ހުރިހާ ކަމެއް ހަމަ އަޅުގަނޑުމެންގެ އިންހައުސް މި ސްޓާފުން އެބަ ތިބި، އެބޭފުޅުން އެ މަސައްކަތް، އެ ސަޕޯޓް ސަރވިސް ދެއްވާނެ. ފައިނޭންޝަލް ކޮންސަލްޓަންސީ، ޑިޒައިނިން، މި އިންޖިނިއަރިން ހުރިހާ ވޯކެއް ކުރެވޭނެ މިތާ އިންހައުސްކޮށް. އެހެންވީމަ މި ދެންނެވި ތިން ކޮމިޓީން އެންމެ އިސްކޮށް ވިލިމާލެ ސަރވިސް ކޮމިޓީ، އެ މިތަން ލޮކޭޓް ކުރާ ތަން ވީމަ، ދެން އެންވަޔަރަންމަންޓް އަދި ގަވާއިދު ކޮމިޓީ. މި ތިން ކޮމިޓީގެ ތިން މުގައްރިރުންނަށް އަޅުގަނޑު ދަންނަވަން، ތިން ކޮމިޓީ ޖޮއިންޓް ވެގެން ވަރަށް އަވަސް ގޮތެއްގަ އަޅުގަނޑުމެން މި ސެޕްޓެމްބަރ މަހުގެ ހަމަ ކުރީކޮޅު މި ޕްރޮކިއުމަންޓަށް، މާނައަކީ ބިޑިން ޕްރޮސެސްއަށް ހުޅުވާލެވޭ ވަރަށް ތައްޔާރުވެލެއްވުން. ތައްޔާރުވެލައްވާ އަޅުގަނޑުމެން އެ ލިޔެކިޔުންތައް ނޫނިއްޔާ އެ ތަފްސީލްތައް ބަލާލާފަ މި މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ރާވަވައިގެން ކުރިއަށް ގެންދެވުން. ދެން މިކަމުގަ އިދާރީ ގޮތުން އެސްޖީގެ ފުރިހަމަ ސަޕޯޓް ދެއްވައިގެން ކުރިއަށް ގެންދެވުން. އާދެ، ޝުކުރިއްޔާ. އެހެންވީމަ، މިއަދުގެ އެޖެންޑާ ނިމުނީ. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން، މި މިރޭ އިރާދަކުރެއްވިއްޔާ މިއޮތީ ދެން ވިއްސާރައާ ހެދި އަޅުގަނޑުމެން ކެންސަލް ކުރި މިދިޔަ ހުކުރު ދުވަހު ބާއްވަން އުޅުނު އަޅުގަނޑުމެންގެ ގުރުއާނާ މަދަހަ މުބާރާތުގެ އިނާމް ދިނުމުގެ ޖަލްސާ ދަރުބާރުގޭގަ. އެހެންވީމަ، ހުރިހާ ކައުންސިލަރުން މި ހަމަ މި ޔަގީން ވަޑައިގެންދެއްވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން މިރޭ 8:15އަށް ހުރިހާ ބޭފުޅުން ވަޑައިގެންދެއްވުމަށް ދަރުބާރުގޭގަ އޮންނަ ޖަލްސާއަށް. ދެން މިއަންނަ ހަފްތާ ތެރޭގަ ހަމަ އިރާދަކުރެއްވިއްޔާ އަދި ބައެއް މުހިއްމު ކަންކަން ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ ހިމެނިފަހުރި ބައެއް އެހެން ކަންތައްތައް އެބަ ނިމުމަކާ ހަމަ އެބަދޭ. މިސާލަކަށް މި ޕާކްތަކާ އޯޕަން ސްޕޭސްތައް ވައިފައި ކުރުމުގެ ކަންތަކުގަ މިހާރު ހަމަ ގާތްގަނޑަކަށް އޭގެ ފުރަތަމަ ފޭސް ނިމިއްޖެ. އެހެންވީމަ، މި ބަލަނީ ހަމަ ކުރިއަށް އޮތް ދެތިން ދުވަސް ތެރޭގަ އެ ބޭނުން ކުރުމަށް ހުޅުވާލުމަށް އަޅުގަނޑުމެންނަށް މި އެ ހިސާބަށް ގެންދެވޭނެ. އެހެންވީމަ އެކަން ފައިނަލް ވީމަސް ތިބޭފުޅުން ހަމަ އެކަމާ ބެހޭ ކުޑަ ހަފްލާއެއް ބާއްވަން މި ބޭއްވޭނެ. އެކަމުގަ ބައިވެރިވެލެއްވުން އެދެން. ދެން އަދި އޭގެ އިތުރަށް މި އަޅުމެންނަށް ވަރަށް ބޮޑަށް ޝަކުވާ ލިބިގެން ދިޔަ ކަމެއް މި މާލޭގެ ދެކުނު ފަރާތު ފަޅުތެރޭގަ އަޅާފަ ހުންނަ އުޅަނދުތަކުން މި އެކި ކަހަލަ ވައްކަންތައް ކޮށް ގެއްލުންތައް ލިބޭތީ އެ ސަރަހައްދު ސީސީޓީވީ ނިޒާމުން މި ކަވަރކޮށްދިނުމާ، އެ ސަރަހައްދުގަ ފެން ގަންނަން ލިބޭނެ ނިޒާމެއް ގާއިމްކޮށްދިނުމާ މި ކަހަލަ ބައެއް ކަންތައްތައް، މި ސްޕޯޓްސް ފިޝިންގ އުޅޭ ފަރާތްތަކުން މަސް ކެނޑޭނެ ގޮތަށް މި ކަހަލަ ކަންކަމަށް ވެސް އަޅުމެން މި މަސައްކަތްތައް ކުރެވި، މި ދެންނެވި މަސް ކެނޑުމުގެ ފެސިލިޓީ ނޫން ހުރިހާ ކަމެއް މިހާ ސީސީޓީވީ ކަވަރޭޖް، ސީސީޓީވީ ނިޒާމް ގާއިމްކޮށް ނިމިއްޖެ. މެރީ ބްރައުނުން ފެށިގެން ސްޓެލްކޯގެ ޕަމްޕް ސްޓޭޝަނާ ހަމަޔަށް ކެމެރާތައް ހަރުކޮށް ނިމި، އަޅުމެންގެ މި ކޮންޓްރޯލް ރޫމްގަ މިހާރު އެ ކަވަރޭޖް މި ސެޓަޕް ހަދާ ނިމިފަ ވަނީ. ދެން ފެން ވިއްކުމަށް ވެސް މި ސެޓަޕް ހަދާ ނިމިފަ ވަނީ. އެހެންވީމަ މި ދެ ހިދުމަތް ދޭން ފެށުން އިރާދަކުރެއްވިޔާ ކުރިއަށް ހަފްތާ ތެރޭގަ އަޅުމެން ފައްޓާނެ. އެހެންވެ މިކަން ވެސް މިއަންނަ ހަފްތާ ތާވަލު ވެގެން ދާނެ އިރާދަކުރެއްވިޔާ. އެހެންވީމަ މިކަހަލަ ދެ ތިން ކަމެއް އިރާދަކުރެއްވިޔާ ކުރިއަށް ހަފްތާގަސް އޮންނާނެ. ދެން މި އެހެންވީމަ މި ތިބޭފުޅުންގެ ހަމަ ތި މަސައްކަތުން އަޅުމެން އެންމެން މި ކެނޑިނޭޅި މި ކުރާ މަސައްކަތުން ހަމަ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ ކަމަކަށް ފަހު ކަމެއް އިރާދަކުރެއްވިޔާ އެޗީވް އެބަ ވޭ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ހަމަ ތިބޭފުޅުންގެ މަސައްކަތަށް. ދެން ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުން ވެސް މި ކަމުގަ މި ކުރައްވާ ބުރަ މަސައްކަތަށް. ދެން އެއާ އެކީގަ މިއޮތީ، މާފު ކުރައްވާ. ޑެޕިއުޓީ ދެންމެ ފާހަގަކުރެއްވި ކަންތައް އަޅުގަނޑު ހަމަ ދަންނަވާލަން މަގުތަކުގެ ވާހަކަ އިނގޭތޯ. މިހާރު މި ހަނދުމަފުޅު ހުންނާނެ މި ދޭތެރެއަކުން ދިޔަ އަޅުމެންނާ ހަވާލު ކުރެވުނު މި ސްޓްރީޓް ސްކޭޕިން މަޝްރޫއު އަޅުމެން އަތުން ވަކި ކުރެވުނު ވާހަކައެއް ދެއްތޯ. ދެން އެއާއެކީގަ އަމީނީމަގު މަސައްކަތް ވަކިން ހަވާލު ކުރެވިގެން ދިޔައީ. ދެން އެހެން ނަމަސް އިއްޔެގަ ޕްލޭނިން މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އިއްޔެގަ އޮތް އަމީނީމަގުގެ ރަސްމިއްޔާތުގަ ހަމަ އިއުލާން ކުރެއްވެވި، މި ދެންނެވި ސްޓްރީޓް ސްކޭޕިން މަޝްރޫއު އަޅުމެންނާ އާރްޑީސީއާއެކީގަ ސޮއިކޮށްފައި މަޝްރޫއު އަލުން ކޮންޓިނިއު ކުރުމުގެ ފުރުސަތު ސަރުކާރުން ދޭ ވާހަކަ. މާނަޔަކީ އެ 13 ސެގްމަންޓް ހިމެނޭ ގޮތަށް އޭރުގެ ހިނގަމުން ދިޔަ މަޝްރޫއު ހަމަ މި އެ އަސްލު އެ މަޝްރޫއު އުވިގެން ދިޔަކީ ނޫން، އެގްރީމަންޓް ބާތިލެއް ނުއެއް ކުރައްވާ، ސަރުކާރުން އެންގެވީ އެ ހުއްޓާލައްވާ. އެހެންވީމަ މިހާރު އެ ބޭފުޅުން ސަރުކާރުން ނިންމަވާ އިއްޔެގަ މި ސްޓޭޓް މިނިސްޓަރ އިއުލާނު ކުރެއްވި އާރްޑީސީ އަޅުމެންނާއެކީ ހަދާފަ އެއްބަސްވުމާ އެއްގޮތަށް، މާލޭގެ ދެން ހުރި ހުރިހާ މަގެއް ސެގްމަންޓްތައް ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތު ދޭ ވާހަކަ. ދެން އެހެންވީމަ އަޅުމެން އާރްޑީސީއާއެކީގަ އިށީންނާނަން މިހާރު ދެން ޝެޑިއުލް ހަދާލުމަށްޓަކާ. ދެން ޕްލޭނިންނުން އެ ދެން ބަޖެޓް، މިހާރުސް ޕްލޭނިންގަ އެ ބަޖެޓް އޮންނާނެ. އެ ބަޖެޓުން ދެން ހަމަ އަޅުމެން އެ ޝެޑިއުލް ނިންމާފަ ޕްލޭނިންނަށް ފޮނުވީމަ ޕްރޮގްރެސް ޕޭމަންޓްސް ހަމަ ދެއްވާނެ ކަމަށް ބަލަނީ. ދެން މިހާރު އަޅުގަނޑު ވިސްނަނީ މި އަމީނީމަގު ދެން ވަކި މަޝްރޫއެއް ގޮތުގަ ހިނގަނީ. އެހެންވީމަ، އެއަށް ވިސްނާގެން އަޅުގަނޑުމެން ސެގްމަންޓްތަކުގަ މި ޕްރަޔޮރިޓައިޒް ކުރުން. ފުރަތަމަ ކުރިއަށް ގެންދާނީ ކޮން ދިމާލެއްތޯ އެބަ ޖެހޭ ނިންމަން ދެއްތޯ. ދެން އެންމެ ބޮޑަށް ހަލާކުވެފަ ހުރި ދިމަދިމާލަކަށް އިސްކަން ދޭން ޖެހޭނެ. އެންމެ ބޮޑަށް މި ފެން ބޮޑުވާ ނޫނީ އެންމެ ބޮޑަށް އަޑިގުޑަންތައް ނޫނީ އާއްމު ގާތައް ހަލާކުވެފަ ހުރި، މަގުތައް ހަލާކުވެފަ ހުރި ދިމަދިމާލަށް ވިސްނާގެން ސެގްމަންޓްތައް ތަރުތީބު ކޮށްލަން. އެހެންވީމަ، މި އަޅުގަނޑުމެންނާ އާރްޑީސީގެ ޓެކްނިކަލް ޓީމާ އެކީގަ އިށީނދެ އަޅުގަނޑު ހިތުން ކުރިއަށް އޮތް ހަފްތާ ވާންޖެހޭނެ މީގެ ހުރިހާ ކަމެއް ފައިނަލް ވާ ހަފްތާއަކަށް ވެފަ ރީސްޓާޓް ވާ މަސައްކަތް. އެހެންވީމަ، ދެން ޑެޕިއުޓީ ވަރަށް މަސައްކަތް ކޮށްދެއްވި މިކަމުގަ މި ނެގޯސިއޭޝަންސްގަ އަދި މީޓިންތަކުގަ ހަމަ މި ޕްލޭނިންގަޔާ އެހެން ރައީސް އޮފީހާ ތަންތަނުގަ މިކަން އަލުން އިޔާދަ ކުރުމަށް ކޮށްދެއްވި ހުރިހާ މަސައްކަތެއް ހަމަ އާރުކާޓީއަކީ ޑެޕިއުޓީ މޭޔަރ އިނގޭތޯ. ވަރަށް ހުޝިޔާރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން ހަމަ މި އަދި ބައިވަރު އެހެން ކަންތައްތައް ވެސް އަޅުގަނޑުމެން މަޝްވަރާގެ އުސޫލުން މިހާރު މި ގެންދަނީ ދެއްތޯ ކަންތައްތައް. އަޅުގަނޑުމެންނަކީ ހަމަ ފެށުނީއްސުރެ މި ދަންނަވަނީ އެކެއްޗެއް ތަރައްގީގެ ކަންކަމުގަ ފުރިހަމަ އެއްބާރުލުން ދޭނަމޭ، އަދި ސަރުކާރަށް އެއްބާރުލުން ދޭނަމޭ، ކޮންމެ ކަމެއްގަސް ޚިޔާލު ތަފާތުވުން ހުއްޓަސް މިއަދާ ހަމަޔަށް ހަމަ ކިތަންމެ ކަމެއް އެހެން ކޮށްފަ އޮންނާނެ ދެއްތޯ. ކުދި ކަންކަމުން ބޮޑެތި ކަންކަމަށް. އެހެންވީމަ އޭގެ ބޮޅެއް މި އިތުރުވެގެން މިދިޔަ އިއްޔެގަސް ހަމަ އަޅުގަނޑުމެންގެ ޚިޔާލު ތަފާތު އެތައް ކަމެއް މި އަމީނީ މަޝްރޫއުގެ އެބައޮތް ދެއްތޯ. އަޅުގަނޑުމެން ކަންބޮޑުވުން ވެސް ރަސްމީކޮށް ވެސް ފާޅުކޮށްފަ ހުންނާނެ. އެހެންނަމަސް އެކަންކަން އެހެން ހުރި ނަމަވެސް ތަރައްގީއަށްޓަކާ ރައްޔިތުންނަށް ފައިދާވާ ކަމެއް ވީމަ، މި ކައުންސިލަކީ މި ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް ހިނގާ އެއްވެސް ކަމެއްގަ ހުރަހަކަށް ވާނެ ބައެއް ނޫންވީމަ، އަޅުގަނޑުމެންގެ އެއްބާރުލުން ދޭނަމޭ. އެގޮތުން އަޅުގަނޑުމެން ހަމަ މިހާރު މި އިއްޔެގަ ހަމަ މަގު ބަންދު ކުރުމާ ދެން ހުރި ހުރިހާ ކަމެއްގަސް އެއްބާރުލުން ދޭނަމޭ. އެހެންވީމަ މި ކައުންސިލް އޮންނާނީ ހަމަ އަބަދުވެސް މި ހިނގާ ހުރިހާ ތަރައްގީގެ ކަންކަމެއްގަ ރައްޔިތުންގެ ފަޅީގަ ރައްޔިތުންނަށް ފައިދާވާ ގޮތަށް ހިނގާ ހުރިހާ ކަމެއްގަ. މި ދެން ކަންބޮޑުވުންތައް އެޑްރެސް ކުރުން އެ މުއައްސަސާތަކުން ކުރިއަށް ގެންދަވަން ވާނެ. އަޅުގަނޑުމެން އެ ރޭސްކޮށްފަ ހުރި ހުރިހާ ކަމެއް ލިޔެކިޔުމުން ރޭސްކޮށްފަ ހުންނާނެ ވެސް ދެއްތޯ؟ ހުރިހާ ދިމާލެއްގަ. އެހެންވީމަ މި އެކަން ޕެރަލަލީ އެ ފަރާތްތަކުން ގެންދަވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އެއްބާރުލުން ފުރިހަމައަށް ލިބޭނެ ހުރިހާ މި ތަރައްގީގެ މަސައްކަތެއްގަ. ދެން ހަމަ އެއާއެކީގަ މިތަނުން ފާސްކުރެވި ވަރަށް ގިނަ މަސައްކަތް ކުރެވުނު ކަމެއް މި ވިލިމާލޭގެ ތެޔޮ ބޯޓުތައް މައްސަލަ ވެސް ދެއްތޯ؟ މިތަނުން ފާސްކުރެވުނު ނަގަން އަދި އަންގަން ވެސް އެންގިން ދެއްތޯ އަޅުގަނޑުމެން. މުއްދަތުތައް ވެސް ދީ ޑެޑްލައިންތައް ހަމަވެގެން ދިޔައިރުވެސް އެކަމެއް ނުވިއޭ. އެހެންނަމަވެސް ހަމަ މިހާރު މި މަސައްކަތްތައް މި ގެންދެވޭ އުސޫލުން ހަމަ މަޝްވަރާގެ ތެރެއިން އަދިވެސް ހަމަ އިތުރަށް މި ކުރެވުނު މަސައްކަތުން މި ޕްލޭނިން މިނިސްޓްރީން ވަރަށް ބޮޑަށް މިކަމުގަ އެއްބާރުލުން އެބަ ދެއްވާ. އިއްޔެގަ އަޅުގަނޑުމެން ބޭއްވި މީޓިންގަ ޑެޕިއުޓީ ދެއްތޯ ވަޑައިގެންނެވި މީޓިން ޕްލޭނިންނުން ހަމަ ވަރަށް ބޮޑަށް ސަޕޯޓް ދެއްވި ވިލިމާލޭގެ ފަޅުތެރޭގަ މިހިރަ ތެޔޮ ބޯޓްތައް އެތަނުން ނެގުމަށް. އެއީ އަޅުގަނޑުމެންނަށް އަންގާފަ އޮތީ ފުރަތަމަ މި އެފްއެސްއެމުން ތިމަންނަމެންނަށް ބޯޓްތައް ނެރެވޭނީ ޕްލޭނިން މިނިސްޓްރީން އަންގާނެ. ދެން އެހެންވީމަ މިހާރު އެބޭފުޅުން އިއްޔެގަ ވިދާޅުވި ތިމަންނަމެން އެ ބޯޓްތައް ފަޅުތެރެއަށް ނެރެދޭނަމޭ، ނެރެން ޖެހޭނެ. އެބޭފުޅުން ދެން އެހެން ދިމާލަކަށް ދާން ޖެހޭނެ. އެއީ މީހުން ދިރިއުޅޭ ރަށެއްގެ ބަނދަރު ތެރޭގަ ކުންފުންޏެއްގެ އަދި އަމުދުން ތެޔޮ ބޯޓްތަކެއް ހުރުމަކީ ސަލާމަތީ ގޮތުން ވެސް ނުރައްކާތެރި ކަމެއް. އަދި ރަށުގެ ރައްޔިތުން ނޫނިއްޔާމު އެ ރެސިޑެންޓުންނަށް އެއްވެސް ބޭނުމެއް ނުހިފޭ. އެހެންވީމަ އެކަމާ ވަކާލާތު ކުރުމުގަ އަހަރެއްހާ ދުވަސް އަޅުގަނޑު މިދިޔައީ މި ކައުންސިލުން. އެހެންވީމަ މިހާރު ދެން ޕްލޭނިން މިނިސްޓްރީން އެއްބަސްވެލައްވާ ހަމަ ވަރަށް ބޮޑަށް އެކަމުގެ އެއްބާރުލުން ހަމަ އިއްޔެގަ މި އެ ކުރެވުނު މަސައްކަތުން ލިބިގެން ގޮސް މިހާރު އަޅުގަނޑުމެން ވަނީ ލިޔެކިޔުން ވެސް ދެއްތޯ ފޮނުވާފަ. އެހެންވީމަ އުއްމީދު ކުރެވެނީ ހަމަ ވީހާވެސް އަވަހަކަށް އެ ބޯޓްތައް ނެރޭނެ ކަމަށް، މި ފަޅުތެރެ ނެރި މާލެ ސިޓީގެ މި ސަރަހައްދުން ބޭރަށް. އާދެ، ޑެޕިއުޓީ ވިދާޅުވީ މިއަދު ރަސްމީކޮށް ޕްލޭނިން، އާދެ، މިކޮޅުން ކުރާނެ އިއުލާނެއް ދެއްތޯ؟ އިއުލާން ކުރީމާ ދެން ނެރެދޭނެ ކަމަށް ދެއްތޯ؟ އެހެންވީމަ ވިލިމާލޭގެ ފަޅުތެރެއިން ތެޔޮ ބޯޓްތައް ނެރެވުނީމަ އެ އަނެއްކާ ރައްޔިތުން ހަމަ އެންމެ ބޮޑަށް އެދުނު އެއްކަންތައް މި ފަޅުތެރެއިން އެ ނުރައްކަލުން ސަލާމަތްވެ، ޖާގަ ވެސް ލިބިގެން ދިޔުން. އެހެންވީމަ އެކަން އެޗީވް ވާނެ ކަމަށް ވަރަށް ބޮޑަށް ބެލެވޭ. އެހެންވީމަ މިކަހަލަ އަޕްޑޭޓްތަކެއް މިހިރީ ދެން. ދެން އަދި ހަމަ ނިންމާލުމުގެ ކުރިން ހަމަ ވިލިމާލެއާ ގުޅޭ ކަމެއް އަނެއްކާސް ފައިބަރު ދޯނި ކަންތައް. އަޅުގަނޑުމެން މި ރައްޔިތުންގެ ބައްދަލުވުން ބާއްވާ ދެން ޚިޔާލުތައް ތަފާތުވެގެން ދިޔަ ކަމެއް. ދެން އަޅުގަނޑުމެން މި ކައުންސިލުން ނިންމާފަ ވާނެ ހަމަ މި ރައްކާތެރި ގޮތަކަށޭ އެކަން ކުރަން ވާނެތާ ކުރިޔަސް. އެހެންވީމަ މިހާރު އެ ތިބި ތަނުގަ އެ އެންމެ ރައްޔިތުންނާ ދުރުކޮށް އޮތްތަން. އެތަނުގަ ތިބެމެ އެހެންނަމަސް މި އެންކްލޯސްޑް ގޮތަކަށް މި ހަރުގެއެއް ކަހަލަ މިދެންނެވި ސްޓްރަކްޗަރެއް އެތަނުގަ އަޅުގަނޑުމެން ހަދާލަން ޖެހޭ، ވަށައިންނާ މަތިންނާ ދެއްތޯ؟ ހިޔާވެ ފެންނަ ގޮތަކަށް ވަށައިގެން ކުނޑިތައް އަރައިގެން ނުދާ ގޮތަށް. އެހެން ކައުންސިލްގެ މިހާރު މި ހުރިހާ މަޝްވަރާއަކާ މި ދިޔަ ޕްރޮސެސްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ވިސްނެނީ އެ ތިބިތާ ތިބެ އެހެންނަމަސް އެންކްލޯސް ވީވަރަކުން އެންކްލޯސް ވާ ގޮތަކަށް އެތަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަދާލަން. ދެން އުސޫލެއް އަޅުގަނޑު ހިތުން މިހާރު ވާނީ މި ވިލިމާލެ ކޮމިޓީއަށް އަޅުގަނޑުމެން އެކަން ހަވާލުކޮށްފަ އިއްޔެގަ އުސޫލް ހަދާލަން އެ ގޮޅިތައް ނޫނީ ބައިބަޔަށް ބަހާލާފަ ބޭނުން ކުރެވޭނެ ގޮތް، އެތާ ކުރެވޭނެ ކަންތައްތައް، ނުކުރެވޭނެ ކަންތައްތައް، އަދި ކައުންސިލަށް ދައްކާނެ ކިހާވަރެއްގެ ފީއެއްކަން މިކަހަލަ އުސޫލެއް ހަދާލަން. ހަދާލާފަ ކޮމިޓީން މި ނިންމާލައްވާފަ މި ކައުންސިލް ފްލޯއިން ފާސް ކުރައްވާފަ ގެޒެޓް ކުރާނެ. އޭރުން އެތަނުގަ މި އެ ރެގިއުލޭޓްވެސް ކުރެވޭނެ. އެހެންވީމަ ދެ ކަމެއް އެކަމާ ގުޅޭ ގޮތުން މިއޮތީ އުސޫލެއް ފާސްކޮށްފަ ގެޒެޓް ކުރުމާ، މި ތަނުގަ ވަށައިގެން އަދި މަތިން ރައްކާތެރިވާނެ ކަހަލަ މި ސްޓްރަކްޗަރެއް ހެދުން. ދެން ހަރުގެއެކޭ ވެސް ކީދާނެ. އެގޮތަށް ހަދާފަ އެތަން ބޭނުން ކުރަން ފުރުސަތު ދިނުން ހަމަހަމަ ގޮތެއްގަ. އެހެންވީމަ އޭގެ އަޕްޑޭޓަކީ ވެސް އެއީ. އެހެންވީމަ އަޅުގަނޑު ހިތުން މިކަހަލަ ޕްރޮސެސްއެއްގެ ތެރެއިން އަޅުގަނޑު މި ގެންދަނީ ދެއްތޯ ދަތި ކަންކަން އެހެންނަމަސް މަޝްވަރާ ކުރެވި އެންމެ ދެން އެކަށީގެންވާ ސޮލިއުޝަން ނެރުން ކޮންމެ ކަމެއްގަސް. އެހެންވީމަ އަޅުގަނޑު ޔަގީން މި ކެޓް ޝެލްޓަރ ކަންތަކުގަސް މި ހުރި ކަންބޮޑުވުންތައް ހަމަ މިގޮތަށް އެޑްރެސް ކުރެވޭނެ. ކުރެވިގެން ހަމަ ރައްޔިތުންނާ އަޅުގަނޑުމެންނާ އެކީގަ މިކަމުގަ ހަމަ މި ނިންމުން ތަންފީޒު ކުރެވޭނެ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އެހެންވީމަ މިރޭ ތިބޭފުޅުން ރަސްމިއްޔާތަށް ވަޑައިގެންދެވުމަށް އެދި ދައުވަތު ދެމުން މިއަދުގެ ޖަލްސާ ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް.